މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 73 ވަނަ ރަސްމީ ޖަލްސާ ފެށުނީ. މިއަދުގެ އެޖެންޑާ ތިބޭފުޅުން އަތްޕުޅުގަ ވާނެ. ދެން މިއަދުގެ އެޖެންޑާގަ ކައުންސިލަރ ޒަމީރުގެ ދެ ހުށަހެޅުމެއް އެބަ، އެހެންނަމަވެސް ޒަމީރު އާލާސްކަންފުޅަށް ވަޑައި ނޫޅުއްވާ. އެހެންވީމަ އަޅުގަނޑު ދެ އައިޓަމް އެހެން ދުވަހަކަށް ލަސްކޮށްލާނަން. އެހެންވީމަ 5 6 އެއީ އެޖެންޑާގެ. 5 6 ނުހިމަނާ އެޖެންޑާ ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ޝުކުރިއްޔާ. އާދެ، އޮންލައިންކޮށް ތިއްބެވި ބޭފުޅުންގެ ހަބަރެއް ނުއިވޭ. އެހެންމަ 11 ވޯޓެއް އެހެންނަމަވެސް ލިބިއްޖެ. އެހެންމަ ފާސްވި، އަޣުލަބިއްޔަތު ލިބިއްޖެ. ދެން މިއޮތީ މި 20 ވަނަ ދުވަހު އޮތް 72 ވަނަ ރަސްމީ އާންމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރުން. ޔައުމިއްޔާއަށް އެއްވެސް އިސްލާހެއް އެބައޮތްތޯ؟ އެހެންވީމަ، 20 އޮކްޓޯބަރު 2022ގަ ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 72 ވަނަ ރަސްމީ އާންމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ޝުކުރިއްޔާ. އިނގޭތޯ. 11 ވޯޓު. މި އޮންލައިންކޮށް ތިއްބެވި ބޭފުޅުންގެ ވޮއިސް ސައުންޑް ނުލިބެނީތޯ؟ އާދެ، ހަބަރެއް ނުވާތީ. އާދެ. ކައުންސިލަރ ނަހުލާ ހުށަހަޅުއްވާ މައްސަލައެއް. އާދެ، ނަހުލާ ކުރިއަށް ގެންދަވާ. މާފުކުރައްވާ، ދޭ ކުރިން އެބަ އިދާރީ ގޮތުން ހުށަހަޅާ ހުށަހެޅުމެއް. އެންވަޔަރަންމަންޓް ކޮމިޓީގެ މެމްބަރެއް ގޮތުގަ ކައުންސިލަރ މަރިޔަމް ނާޒިމާ ހަމަޖެއްސުމަށް އަޅުގަނޑުމެން މިއޮތީ. ދެން ކުރީގަ ވެސް އަދި މިހާރު ވެސް ސެޕްގެ އެންވަޔަރަންމަންޓާ ގުޅޭ ވަރަށް ގިނަ މި ޓާސްކްތައް ކުރިއަށް ގެންދަވާ. އެހެންވީމަ، ކަމާ ގުޅޭ ކޮމިޓީގަ ހިމެނުމަކީ ހަމަ އަޅުގަނޑުމެންނަށް ފެންނަނީ ވަރަށް ރަނގަޅު ކަމެއް ގޮތުގަ. އިތުރު ބަހުސެއް ބޭނުންފުޅުލައްވަންޏާ ފުރުސަތެއް އެބަ ދޭނަން. އިނގޭތޯ؟ ނެތިއްޔާ އަޅުގަނޑު ވޯޓަކަށް ދާނަން. ނާޒިމާ. މިހާރު ކޮމިޓީގަ ތިއްބެވި މެމްބަރުން ތެރެއިން މެމްބަރެއް އުނިކޮށްފައި އަޅުގަނޑަށް ހީވަނީ އޮޑް ނަމްބަރަކަށް އޭރުން ދެވޭނެ. އެހެން އެކަމަށް މަޝްވަރާ ކުރައްވަން ޖެހޭނެ. ޝުކުރިއްޔާ. މިހާރު ކޮމިޓީގަ ތިބީ ކޮން ބޭފުޅުންތޯ؟ ރިހާން. ޝުކުރިއްޔާ. އަޅުގަނޑަށް ފެނޭ އިތުރަށް ދެ ބޭފުޅުން ލާން އޭރުން ދެއްތޯ؟ މެމްބަރސް ކިޔާދެއްވަމާ. މިވަގުތު ކޮމިޓީގަ ތިއްބަވަނީ އަޅުގަނޑު، އަބްދުﷲ ނާސިރު، ޑެޕިއުޓީ މޭޔަރ ސައިފް، ދެން އިބްރާހިމް މުހައްމަދު، ރަނގަޅަށް ދެއްތޯ ނަން މި ކިޔުނީ؟ ދެން ނަހުލާ އަދި ޔުމްނާ. ހަތެއް ދެއްތޯ؟ އާދެ، ހަތް ބޭފުޅުން. ހަތް ބޭފުޅުން ތިއްބަވާ. މޭޔަރ، އަޅުގަނޑަކަށް ނުފެނޭ ނުވައަކަށް ހަދާކަށް. އަޅުގަނޑަށް ފެންނަނީ އެއް ބޭފުޅަކު އުނިކުރައްވާފަ އިތުރުކޮށް. އަޅުގަނޑަށް ފެނޭ، އަޅުގަނޑުގެ މައްސަލައެއް ނެތް، އަޅުގަނޑުގެ އެހެން ކޮމިޓީއަކުން އަޅުގަނޑު ނަގާފަ ހަމަ އެހެން ހައްދަވާލެއްވީމަ ރަނގަޅުވާނެ. އެއް ބޭފުޅަކަށް. އާދެ، އަޅުގަނޑުމެން އާދެ، އެހާ ކޮމްޕްލިކޭޓް ވާނެ ކަމަކަށް ވިސްނާފަ އެކަމް ރަނގަޅު ވާހަކަފުޅެއް. އޮޑް ނަމްބަރސް އާންމުކޮށް ކޮމިޓީތަކު ތިބޭނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ތެރޭގަ މި އުނިކުރުމާ މި އެޑްޖަސްޓްމަންޓްސް ގެނައުން ވެއްޖެއްޔާ ހަމަ ކުރީގަ މަޝްވަރާ ކުރާހެން ހަމަ ނުރަސްމީކޮށް މަޝްވަރާ ކޮށްލުން ހަމަ އެންމެ ރަނގަޅުވާނެ. ރަސްމީ މީޓިންގަ އެ ވަކި މި ގޮތެއް ނުނިންމާ ގެނެސް ވާހަކަ ދެއްކީމަ ފަހަރެއްގަ އަޅުގަނޑުމެން އެންމެ ބޭނުންވާ ވަރަށް މަޝްވަރާ ކޮށް ނުލެވިދާނެ ކަންނޭނގެ. އިތުރު ކުރުން ވެއްޖެ ވަރަށް ފަސޭހަވާނެ. އިތުރު ކުރުން ދެއްތޯ؟ މޭޔަރ، އެހެން ކަމަށް ވަނީ ނަމަ އިތުރު ކުރަން. އާދެ، މިހާރު މި ތިބީ މުގައްރިރަކަށް ރީހާން، ނާއިބު މުގައްރިރަކީ ކާކުތޯ؟ އަބްދުﷲ ނާސިރު ދެއްތޯ؟ ޑެޕިއުޓީ މޭޔަރ ސައިފް، އިބްރާހިމް މުހައްމަދު، ނަހުލާ، ޔުމްނާ. މަރިޔަމް ނާޒިމާގެ އިތުރަށް ދެން އިތުރު ބޭފުޅެއްގެ ނަން. އާދެ. ސަޖެޝަން އެބައޮތްތޯ؟ އަނެއްހެން އަޅުގަނޑަށް މައްސަލައެއް ނުވަ ބޭފުޅުން ތިއްބެވިޔަސް ހަމަ މި ފަސް ބޭފުޅުންގެ ކޯރަމަކުން ހަމަ ކުރިއަށް ގެންދެވޭނެ ދެއްތޯ؟ އަޅުގަނޑު ނާޒިމާގެ ނަން ދެއްތޯ؟ އޯކޭ. ތާއީދުވެސް ކުރެވިއްޖެ. މަރިޔަމް ނާޒިމާ، އާއިޝަތު ނާޒިމާ ދެ ބޭފުޅުން ދެއްތޯ؟ އެހެންވީމަ އެންވަޔަރަންމަންޓް ކޮމިޓީގެ މެމްބަރުން ގޮތުގަ އިތުރު ކުރުމަށް މަރިޔަމް ނާޒިމާ އަދި އައިޝަތު ނާޒިމާ ދެ ބޭފުޅުންގެ ނަމަށް ތާއީދު ކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ. އިނގޭތަ؟ ފާސްވި. 11 ބޭފުޅުންގެ، ސޮރީ، 12 ވޯޓު. އިނގޭތަ؟ މި ދެން އެހެންވީމަ ކައުންސިލަރ ނަހުލާގެ ހުށަހެޅުން ކުރިއަށް ގެންދެވުން އެދެން. ކޮން ކަމެއް؟ މި މާފް ކުރައްވާތި ކޮމިޓީގެ ޗެއާ. މި އަޅުގަނޑަށް އިއްޔެގެ މައުލޫމާތު ލިބިއްޖެ އެންވަޔަރަންމަންޓް ކޮމިޓީން ނައިޓް މާކެޓެއް ނުވަތަ ފާމާސް މާރކެޓެއް ބާއްވަން ވެގެން ނިންމި ހަބަރު. އެއީ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު އަމިއްލަ ނަފްސު ގަބޫލުކުރާ ގޮތުގައި އެޖެންޑާގަ އޮތް ކަމެއް މި އެޖެންޑާގެ ތެރެއިން ގެންދަވާނެ އިނގޭތޯ. އެހެން ކަންތައްތައް އެ ކަމާ ގުޅޭ ގޮތަކަށް ގެންދަވާނެ އިނގޭތޯ. އާދެ. ޝުކުރިއްޔާ. ކައުންސިލަރ ނަހުލާ. އާދެ، ޝުކުރިއްޔާ. އާދެ، މި ރާއްޖޭގަ މި ޒަމާނުއްސުރެ މި އަންހެނުންނަށް ޚާއްޞަ ސަގާފީ ކުޅިވަރެއްގެ ގޮތުގަ ކުޅެމުން އަންނަ މި ބަށި ބޯޅަ ކުޅޭ ކޯޓެއް މިހާރަކު މި މާލެ ސިޓީއަކު ނުއެއް ނެތް. މާލޭގަ ވެސް އަދި ވިލިމާލެއަކު ވެސް ނެތް. އިނގޭތޯ؟ ދެން މި އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ރައީސް ޔާމީނުގެ 5 އަހަރުގެ ވެރިކަމުގެ ދައުރުގަ މި އަންހެނުންގެ މި ޚާއްޞަ ސަގާފީ ކުޅިވަރު ކުރިއެރުވުމަށް މަސައްކަތް ކުރެއްވިކަން އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. މުޅި ރާއްޖެއަށް ހުޅުވާލެވިގެން މާލެ ސިޓީގަ ވަރަށް ފެންވަރުގެ މުބާރާތެއް ވެސް ރައީސް ޔާމީނުގެ 5 އަހަރުގަ ބާއްވާފަވޭ. އަދި އޭރުގަ ހަމަ މި މާލެ ސިޓީގަ މި ބަށި ކޯޓު އަޅާ މި އެ ކުޅިވަރު ކުޅޭނެ މީހުންނަށް އެ ފުރުސަތު ވެސް އޮތީ ހަމަ ރަނގަޅަށް ހުޅުވިފަ. އެހެންނަމަވެސް މިހާރު މާލެ ސިޓީއަކު މާލޭގަ ވެސް އަދި ވިލިމާލެއަކު ވެސް މި ބަށި ބޯޅަ މި ކުޅިވަރު ރާއްޖޭގެ ހަމަ އަންހެނުންނަށް ޚާއްޞަ ސަގާފީ ކުޅިވަރަކީ. މި ކުޅިވަރު ކުޅޭނެ އެއްވެސް ކަހަލަ މި ކޯޓެއް މާލެ ސިޓީއަކު މިހާރަކު ނެތް އިނގޭތޯ. މާލޭގަ ވެސް ވިލިމާލޭގަ ވެސް. އެހެންވީމަ ހަމަ އަޅުގަނޑު މި ކަމުގަ ހަމަ ހުށަހަޅާލަން ބޭނުންވޭ، މި އަންހެނުންގެ މި ޚާއްޞަ ކުޅިވަރަކަށް ވެފަ، އަދި ސަގާފީ ޚާއްޞަ ކުޅިވަރަކަށް ވެސް ވާތީ، ވަރަށް ގިނަ އަންހެން ބޭފުޅުންގެ އެދިވަޑައިގެންނެވުން މިކަމުގަ ވެސް އޮތްކަމަކަށް ވާތީ، މާލެ ސިޓީގަ ވަރަށް ގިނަ ބަޔަކު އަތޮޅުތެރޭގެ މި ރައްޔިތުން ވެސް މި ދިރިއުޅެމުންދާ ތަނެއް މާލެ ސިޓީއަކީ. އެހެންވީމަ، މާލޭގަ އަދި ވިލިމާލޭގަ މި ބަށި ކޯޓު މި އެޅިގެން ދިއުމަށް އަޅުން ހަމަ ވަރަށް ބޭނުންވޭ. އެ ބޭފުޅުންގެ ފަރާތުން ހުށަހަޅާ ހުށަހެޅުމަކީ. އެހެންވީމަ، މި ކައުންސިލުން މާލޭގަ އަދި ވިލިމާލޭގަ ބަށި ކޯޓު އަޅަން އަޅުން ހުށަހަޅަމޭ. އިނގޭތޯ؟ މި އެއީ ދެން ފުރަތަމަ ހުށަހެޅުން. ދެން އެކަމާ ގުޅޭ ގޮތުން ކައުންސިލްގަ ހަމަ އެހެން ބޭފުޅުންގެ ޚިޔާލު ހުރިގޮތް ބަލާލާފަ މި ދެން މި އޮތް ކަމާގެން ކުރިއަށްދާން އަޅުން ގަސްތު ކުރަނީ. ޝުކުރިއްޔާ. ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. މި އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރު ސިއްހީ ގޮތުން މި ދިމާވާ އެންމެ ބޮޑު މައްސަލައަކީ މި ގައިންގަޔަށް ނާރާ ބަލިތައް އަޅުގަނޑުމެންގެ ތެރޭ ގިނަވަމުން ދިޔުން. އޭގެ މާނައަކީ ހަކުރު ބައްޔާ ދެން ޕްރެޝަރޔާ މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ބޮޑުވެއްޖެ. އޭގެ ބިލު ދައުލަތަށް ވަރަށް ބޮޑު. އާސަންދަ އަޅުގަނޑުމެން އެންމެންގެ މި ބޭސްފަރުވާ ކަންތައް މި ބަލަހައްޓަނީ އާސަންދަ. އެހެންވީމަ އެންމެ ފަހުގެ WHO ރެކޮމެންޑޭޝަންސްއަކީ ވެސް އަޅުގަނޑުމެންނަށް ހެލިފެލިވެ އުޅޭނެ ގޮތްތައް ގިނަކުރަން އެބަ ޖެހޭ. އަދި އަމްދުން އަޅުގަނޑުމެންގެ ތެރޭގަ އޮބީސިޓީ ރޭޓްސް ހިތާމައާއެކު ދަންނަވަން މި އޭޝިއާގަ ވެސް އެންމެ ހައި އަޅުގަނޑުމެންގެ ތެރޭގަ، އަންހެނުންގެ ތެރޭގަ، ދިވެހި އަންހެނުންގެ ތެރޭގަ. އެއީ އަޅުގަނޑު ހިތުން ލައިފްސްޓައިލަށް އައި ބަދަލާ އެއްކޮށް. އެކަމަށް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ، މަސައްކަތް ކުރަން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ މަސްއޫލިއްޔަތެއް މި ސިޓީގަ ދިރިއުޅޭ އަހުލުވެރިންނަށް ހެލިފެލިވެ އުޅެވޭނެ ޖާގަޔާ ގޮތްތަކާ ވަސީލަތް ތަނަވަސްކޮށްދިނުމަކީ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ކައުންސިލަރ ނަހުލާ އެ ހުށަހެޅުއްވި ކަންތަކަށް ތާއީދު ކުރަން. އަންހެން ބޭފުޅުންނަށްވެސް ކުޅިވަރު ކުޅެވޭނެ މި އީކުއަލް ފުޓިންގެ ހަމަހަމަ ފުރުސަތުތަކެއް ހުންނަން ވާނެ. މިހާރު މި ކުޅިވަރު ދަނޑުތަކާ ކުޅިވަރު އިންފްރާސްޓްރަކްޗަރ ވަސީލަތްތައް ބެހިފަ މިހުރި ގޮތަށް ބަލާއިރުގަ މާ ބޮޑަށް އަޅުގަނޑުމެން ފިރިހެނުންނަށް އެކަމުގަ ފޭވަރ ކުރެވިފަ އޮތީ. އަންހެނުންނަށް ހެލިފެލިވެ އުޅެވޭނެ ޖާގައެއް، ކުޅިވަރު ކުޅޭނެ ޖާގައެއް ހަގީގަތުގަ ނުވެސް ނެތްމެ. އެހެންވީމަ، މިކަމަށް ވިސްނާގެން ތިވިދާޅުވާ ގޮތަށް އަދި މި އެހެން ކުޅިވަރުތަކަށް ވެސް، ހަމައެކަނި ބަރިބޯޅައެއް ނޫން، އެހެން ކުޅިވަރުތަކަށް ވެސް އަންހެނުންނަށް ހަމަ އެ ސްޕޯޓްސް ފެސިލިޓީސް ގާއިމް ކުރުމަށް އަޅުގަނޑުމެންގެ ވިސްނުމުގަ ބެހެއްޓުމަކީ، އަދި މިހާރު ހުރި ސްޕޯޓްސް ފެސިލިޓީސްގަ ޚާއްޞަކޮށް އަންހެން ޓީމްތަކަށް ޕްރެކްޓިސް ކުރެވޭނެ ގޮތް، ހެލިފެލިވެ އުޅެވޭނެ ގޮތަށް އިންތިޒާމްތައް ބައްޓަން ކުރުމަކީ އަޅުގަނޑުމެންގެ ޒިންމާއެއް. އަޅުގަނޑު ވަރަށް ބޮޑަށް މި ނަހުލާ ހުށަހެޅުއްވި ކަންތަކަށް ތާއީދު ކުރަން. ޝުކުރިއްޔާ. އެހެން ބޭފުޅަކު އެބައޮތްތޯ ޚިޔާލެއް؟ ނެތިއްޔާ ނަހުލާ ދެން ވިދާޅުވިނުތޯ އެހެން ވާހަކައެއް ވާހަކަ އަދި ކުރިއަށް ގެންދަވަން. އާދެ، ދެން މި ހަމަ ފުޓްސަލްގެ ވާހަކަ އޮތީ. އިނގޭތޯ މިހާރު މި އަންހެނުންގެ ޚާއްޞަ ސަގާފީ ކުޅިވަރެއް ބަށިބޯޅައަކީ. ދެން ފުޓްސަލްއަކީ އަޅުގަނޑު ދަންނަވާނީ ހަމަ މި ދެޖިންސު ވެސް މިހާރު ހަމަ ވަރަށް ފޯރި ގަދަކޮށް މި ބައިވެރިވެގެން، މިކަމުގަ ޝައުގުވެރިކަން ހުރެގެން ކުޅޭ ކުޅިވަރެއް ފުޓްސަލްއަކީ. އިނގޭތޯ މި މާލޭގަ ހަމަ ވަރަށް ގިނަ މި އެކި އެކި ސަރަހައްދުގަ ހުރި މި ފުޓްސަލް ކޯޓުތައް ވެސް. އެހެން ނަމަވެސް މި ވިލިމާލޭގަ އޮތީ ހަމަ މި އެންމެ ކުޑަ ދަނޑެއް. އިނގޭތޯ ވިލިމާލޭގަ އޮތީ ފުޓްސަލްގެ އެންމެ ކުޑަ ދަނޑެއް. ދެން މި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މި ބޮޑު އީދު ތެރޭގަ އަޅުގަނޑު ބޭއްވިން މި ބޮޑު އީދު ތެރޭގަ އަޅުގަނޑު ބޭއްވިން މި ފުޓްސަލް މުބާރާތެއް. ބޭއްވިއިރުގަ ހަމައެކަނި 250 ޒުވާނުން ބައިވެރިވި ހަމައެކަނި ވިލިމާލެ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ހަމަ ފާހަގަކުރަން އެއީ މާލެ ސިޓީގެ މި އެއް އަވަށަކުން މި ބައިވެރިވިއިރުގަ މި 250 ޒުވާނުންނަކީ ހަމައެކަނި ވިލިމާލޭން މި ފުޓްސަލް މުބާރާތުގަ ބައިވެރިވި. ދެން ހަމަ އެހެން މި މާލެ ސިޓީގެ މި އެހެން ހަ ޓީމަކުން ވެސް ބައިވެރިވި. އެހެންވީމަ އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވޭ 32 ޓީމު ޖުމްލަ ބައިވެރިވި މާލެ ސިޓީއަށް ހުޅުވާލައިގެން ބޭއްވި މުބާރާތުގަ. އެހެންވީމަ މާލެ ސިޓީގަ ފުޓްސަލްއަށް އޮތް މި ފޯރި އަދި ލޯބި އެބަ މީގެން ވަރަށް ރަނގަޅަށް އެބަ އަޅުގަނޑުމެންނަށް ދޭހަވެގެންދޭ. ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ މި ސިޓީ ކައުންސިލްގެ މި ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ އެބައޮތް މި މާލެ ސިޓީގެ ޒުވާނުންނަށް މި އެކި ކަހަލަ ކުޅިވަރުގެ ފުރުސަތުތައް ހޯދާދިނުމާ އަދި ކުޅިވަރުގެ ދާއިރާއިން ވަރަށް ގިނަ މި ކަންތައްތަކުގަ މަގުފަހިކޮށްދެވޭނެ ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެންގެ މި ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ އެބައޮތް މި ހިމެނިފަވެސް. ދެން އެހެންވީމަ މި ފުޓްސަލްއަކީ މިދެންނެވިހެން އަންހެން ފިރިހެން ދެބައި މި ދެޖިންސު ވެސް ޚާއްޞަކޮށް ހަމަ މި ޝައުގުވެރިކަން މީގަ އޮތް ކުޅިވަރަކަށް ވާތީއާ ހަމަ ޒުވާނުންގެ އާބާދީގެ ބޮޑު ބައެއް ޒުވާނުންނަކީ. ޒުވާނުން މި ޚާއްޞަ އިސްކަމެއް މި ހަމަ މި ކުޅިވަރަށް ދޭ ކުޅިވަރެއްގެ ގޮތުގަ ފާހަގަވެގެން މިދަނީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ވިލިމާލޭގަ މިދެންނެވިހެން ކުޑަ ދަނޑެކޭ އޮތީ. އިނގޭތޯ ވަރަށް ކުޑަ ދަނޑެއް އޮތީ. އެންމެ ކުޑަ ދަނޑު ފުޓްސަލްގެ އޮތީ ވިލިމާލޭގަ. ދެން އެހެންވީމަ މި ހަމަ ވަރަށް ގިނަ ޒުވާނުންގެ މި އެދުމުގެ މަތިން އަދި ސިޓީ ކައުންސިލްގެ އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ ވެސް ހިމެނިފަ އޮތް ކަމަކަށް ވާތީ، ސިޓީ ކައުންސިލްގެ ފަރާތުން ވިލިމާލޭގަ މި ފުޓްސަލް ދަނޑެއް، މި ބޮޑު ދަނޑެއް މި އެޅުމަށް އަޅުގަނޑު ހަމަ ހުށައަޅަމޭ. އިނގޭތޯ މީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ވިލިމާލޭގެ ޒުވާނުންނަށް ސިޓީ ކައުންސިލުން ކޮށްދެވޭނެ ވަރަށް މުހިއްމު ކަމަކަށް ވެގެން ދާނެ. އަދި ހަމަ އެހެންމެ މި ހަމަ މި ޒުވާނުންނަށް ޚާއްޞަ ކުރެވިގެން ސިޓީ ކައުންސިލުން މި ކުރެވިދާނެ ވަރަށް މުހިއްމު ކަމެކޭ. މި އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭނުގަ އެބަހުރި މި ކުޅިވަރުގެ ދާއިރާއިން ވަރަށް ގިނަ ކަންކަން ޒުވާނުންނަށް ފުރުސަތުތައް އެބަހުރި މި ހިމެނިފައި. އެހެންވީމަ ހަމަ އެގޮތުން އަޅުގަނޑު މިކަން ވެސް އަޅުގަނޑު ހުށައަޅާލީ. ޝުކުރިއްޔާ. ޝުޖާ. ޝުކުރިއްޔާ މޭޔަރ. މި އެންމެ ފުރަތަމަވެސް މި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ތާއީދު ކުރަން މި ވިލިމާލެ ދާއިރާ ކައުންސިލަށް ހުށަހެޅުއްވި ހުށަހެޅުމަށް. އަޅުގަނޑުމެން މިއާ ދޭތެރޭ ގޮތްތައް ނިންމާއިރުގަ މި އަޅުގަނޑުމެން އެބަ ޖެހޭ ވަރަށް ފުންކޮށް މިއަދުގެ ހާލަތާ ދޭތެރޭގަ ހަގީގަތުގަ ވިސްނަން. މާލެ ސިޓީ ކައުންސިލްގެ އެއް އަހަރާ ދުވަސް މަސްތަކެއް ގުނަމުން ދާއިރު، އަޅުގަނޑުމެން އެބަ ޖެހޭ މިއިން ކޮންމެ ކަމެއްވެސް މި ގުޅެނީ ބިމާ. އެނގިވަޑައިގަންނަވާނެ ބިމާ ބެހޭ ގާނޫނާ އަދި އަޅުގަނޑުމެންގެ ލާމަރުކަޒީ ގާނޫނުގައިސް މި މެންޝަން ކޮށްފަ މި އޮންނަނީ. އަދި ބިމާ ބެހޭ ކަންކަން ކުރެވެންވެސް މި އަންނަނީ ލޭންޑް ޔޫސް ޕްލޭން ފާސްކޮށްގެން. ލޭންޑް ޔޫސް ޕްލޭން އަދިއަދަށް ދަންދެން ފާސް ނުވޭ. އިނގޭތޯ؟ އަދިއަދަށް ދަންދެން ފާސް ނުވޭ. ކުރިއަށް މިއޮތީ ދިވެހިރާއްޖޭގެ ރިޔާސީ މޫސުން. ރިޔާސީ މޫސުމަށް ހުރިހާ ޕާޓީތަކުން މެނިފެސްޓޯ ތައްޔާރު ކުރަމުން އެބަ ގެންދޭ. ގްރޭޓާ މާލެ ސަރަހައްދަކީ ބިމުގެ ދަތިކަން އިންތިހާއަށް އޮތް. އަޅުގަނޑުމެންގެ ޕާޓީން، ޕީޕީއެމްގެ ފަރާތުން ރިޔާސީ ކެނޑިޑޭޓް ރައީސް އަބްދުﷲ ޔާމީން އަބްދުލް ގައްޔޫމްގެ ޔޫތު މެނިފެސްޓޯ މިހާރު ތައްޔާރު ކުރަމުން އެބަދޭ. މިކަހަލަ ތޮއްޖެހިފައިވާ ސިޓީތަކުގަ އެނގިވަޑައިގަންނަވާނެ ރައީސް ޔާމީންގެ ޒައާމަތުގަ އެންމެ ފުރަތަމަ ތައާރަފްވި އެއްޗެއް ފުޓްސަލް ދަނޑުތަކަކީ. އެހެންވީމަ، ފުޓްސަލް ދަނޑު ދެންމެ ކައުންސިލަރ ނަހުލާ ވިދާޅުވި ގޮތަށް، މި ފުޓްސަލް ކުޅޭ ޒުވާނުންގެ އަދަދު އިތުރުވެއްޖެ. އެހެންނަމަވެސް ދަނޑުތައް ވަރަށް ލިމިޓް. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ ރިޔާސީ ކެނޑިޑޭޓަކީ އެންމެ ބޮޑަށް ޒުވާނުންގެ ވާހަކަ ދައްކަވާ ކެނޑިޑޭޓު ކަމުގަ ވާތީވެ، އަޅުގަނޑުމެން އެބަ އުއްމީދު ކުރަން އެމަނިކުފާނު މިކަމާ ދޭތެރޭ އެހެން ގޮތްތަކެއް، އެހެން ތަސައްވަރެއް ގެންގުޅޭނެ ކަމަށް. އެހެންވީމަ، މިއާ ދޭތެރޭ ވިސްނާއިރުގަ އިތުރު ފުޓްސަލް ދަނޑެއް މާލެ ސިޓީ ކައުންސިލްގެ ބަޖެޓުން އަޅާއިރުގަ، އަޅުގަނޑުމެން އަދި އެހެން ކަމަކާ ދޭތެރޭ އެބަ ވިސްނަން ޖެހޭ. މާލޭގެ ރައްޔިތުންނަށް މާލޭގެ ބިމުން ލިބޭ އާމްދަނީ މާލޭގެ ރައްޔިތުންގެ އެކައުންޓަށް ވަދޭތޯ؟ ނުވަދޭ. ސަރުކާރުން ހިފަހައްޓަނީ ފައިސާ. މާލޭގެ މަގުތައް ބަލަހައްޓަން މަގުތަކަށް ބޭނުންވާ މި ރޮނގުއަޅަން ބޭނުންވާ ކުލަކޮޅު ވެސް މިއުޅެނީ ނުގަނެވިގެން ފައިސާ ނުދީގެން. އެހެންވީމަ މި ހުރިހާ ކަންތައްތަކަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ތާއީދު ކުރަން ކައުންސިލަރ ނަހުލާގެ ހުށަހެޅުމަށް. އެހެންނަމަވެސް ވިސްނާލަން އެބަ ޖެހެޔޭ އަޅުގަނޑުމެން ކައުންސިލަރުން ނުވަތަ ދާއިރާތަކުގެ ކައުންސިލަރުން ކިތަންމެ ވަރަކަށް މަސައްކަތް ކުރެއްވިޔަސް، އެއްގޮތަކީ ސީއެސްއާރުގެ ދަށުން މިކަން ކުރެވޭނެ ނިޒާމެއް އޮތުން، އަނެއްގޮތަކީ މާލެ ސިޓީ ކައުންސިލްގެ އާމްދަނީ ބަޖެޓުން ކުރުން. އާމްދަނީއަށް ލިބޭ ފައިސާކޮޅު މިއުޅެނީ ސަރުކާރުން ހިފަހައްޓައިގެން، ބިމެއްގަ މި މަސައްކަތެއް ކުރެވޭކަށް ނެތް، ލޭންޑް ޔޫސް ޕްލޭން ފާސްކޮށްގެން ނޫނީ. މި ލޭންޑް ޔޫސް ޕްލޭން ފާސްނުކޮށްދީ ސަރުކާރުން މި ހިފަހައްޓަނީ. ކުންފުންޏެއް ހަދައިގެން މި ކަން މި އެޕްރޯޗް ކުރެވޭނެ ގޮތްގޮތް އެބައިން. މި ތަންތަނަށް ކުންފުނި ހެދުން މިއުޅެނީ އިކޮނޮމިކް މިނިސްޓްރީން ހުއްޓުވައިގެން. މާލެ ސިޓީއަށް ކައުންސިލަށް އެއްވެސް ކަމެއް ކުރެވޭނެ ގޮތެއް ނެތް. ކައުންސިލަރުންގެ ވިސްނުން ކިތަންމެހާވެސް ފުޅާކޮށް، ކިތަންމެހާވެސް ރަނގަޅަށް ރައްޔިތުންނާ ދޭތެރޭ ކަންކަން ކުރަން ވިސްނިޔަސް، ސަރުކާރުން މިއުޅެނީ މިކަން ނުކޮށްދީގެން. އެހެންމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ތޮއްޖެހިފައިވާ މި ސިޓީގަ ރައީސް ޔާމީންގެ ޒައާމަތެއް ﷲގެ އިރާދަފުޅާއެކީ އާސި ކަމުގަ ވަންޏާ ފުޓްސަލް ދަނޑުތައް ދެބުރިއެއް ނަގާނެ. މެނިފެސްޓޯގަ އޮންނާނެ. އަޅުގަނޑުމެން ބޭނުންވޭ ރައީސް ޔާމީންގެ މެނިފެސްޓޯގަ ފުޓްސަލް ދަނޑުތައް ދެބުރިއެއް ނެގެން. އޭރުން އަޅުގަނޑު ދާއިރާގަ މި ދަނޑުތައް ދެބުރިއެއް ނެގެން މި ދުނިޔޭގެ އެހެން ގައުމުތަކުގަވެސް މިކަން ކޮށްފަ އޮންނަގެ. މި ބިމުގެ ދަތިކަން ހުންނަ މި ގައުމުތަކުގަ މި ފުޓްސަލް ދަނޑުތައް ހުންނާނީ ސްޓޯރީއެއް އެޅިފަ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ސަރުކާރުގަ ރައީސް ޔާމީން އެކަން ކޮށްދެއްވާނެ. ޒުވާނުންގެ އުއްމީދު އެއާ ގުޅިފަ އެބައިން. އެހެންނަމަވެސް، މާލެ ސިޓީ ކައުންސިލުން ކިތަންމެ ވަރަކަށް އަޅުގަނޑުމެން ކައުންސިލަރުން ބޭނުންވެގެން މިކަން އުޅުނަސް ވާނެ ހެއްޔޭ އުފެދޭ ސުވާލު. ނުވެގެން މިއުޅެނީ ލިބެން ދޭން ހުރި ލާރިކޮޅު ވެސް ނުދީގެން މިއުޅެނީ. ފާސް ކުރަން ޖެހޭ ލާޒިމް ކުރާ ލޭންޑް ޔޫސް ޕްލޭންގަނޑު އެއްއަހަރާ ދުވަސްތަކެއް ވެގެން ދިޔައިރުވެސް ހަމަ އަކުރަމް ކަމާލްދީނާ އަސްލަންޓެޔާ އަސްލަމްމާ މިނިސްޓަރ އަސްލަމްމާ ދެމީހުން ހަމަ ބައްކޮށްގެން އެއޮއް ގެންގުޅެނީ. ލިބެން ޖެހޭ ލާރިކޮޅު މިހާރު ނުދީ މީހުން ހިފަހައްޓަނީ. ކައުންސިލަރުން ހަމަ މިތަނުގަ ފާސްކޮށްގެން ހަމަ ރައްޔިތުންގެ ކޮންސާންތައް ގެނެސް މިކަން ވާނެހޭ؟ މިވާހަކަ ދެއްކިދާނެ. މާލޭގެ ރައްޔިތުންނާ މާލޭ މި ކައުންސިލް، ސިޓީ ކައުންސިލް މިވާހަކަ ދެއްކިދާނެ. އެހެންނަމަވެސް ނުކުރެވިގެން މިއުޅެނީ. ލިބެން ޖެހޭ ލާރިކޮޅު އަޅުގަނޑު ވަރަށް ތާއީދު ކުރަން. އެހެންނަމަވެސް އަޅުގަނޑު ވަރަށް ތާއީދު ކުރަން އެޅެން އޮތް ހިސާބެއްގަ ފުޓްސަލް ދަނޑުތައް އަޅަން. އެހެންނަމަވެސް ލާރިކޮޅު ނުދީގެންނޭ މިއުޅެނީ. ލޭންޑް ޔޫސް ޕްލޭން ފާސް ނުކޮށްދީގެންނޭ މިއުޅެނީ. ކުންފުނި ނަހަދަދީގެންނޭ ސަރުކާރުން މިއުޅެނީ. އެހެންވީމަ ރިޔާސީ މޫސުން މިއޮތީ. އެހެންވީމަ އަޅުގަނޑުގެ ހުރިހާވެސް އުއްމީދަކީ ރައީސް ޔާމީން މި ދިވެހިރާއްޖޭ ވެރިކަމަށް އައިސް މިކަން ވުން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ކައުންސިލަރ ނަހުލާގެ ހުށަހެޅުމަށް ތާއީދުތޯ؟ އަޅުން ތާއީދު އިނގޭތޯ. މި ނަހުލާ ކުޅެން އޮޅުންފިލާން ބޭނުން މިހާރު ފުޓްސަލް ދަނޑު ކަންތައް ވަރަށް ސާފުކޮށް ވިދާޅުވި ކައުންސިލުން ފުޓްސަލް ދަނޑު އަޅުއްވާ ވާހަކަ. ބަށިބޯޅަ ކަންތައްގަ އެކަން ކުރަން ޖެހޭކަން ވިދާޅުވި، އެކަން ކުރާނީ އަޅުމެން ފުރުސަތު ހުޅުވާލަނީތޯ، އަޅުމެން ބިން ކަނޑައަޅާފަ މި އެކަމަށް އިންވެސްޓް ކުރާނެ ފަރާތްތައް ހޯދަނީތޯ ވާހަކައެކޭ. ވަރަށް ސާފުކޮށް ފުޓްސަލް ދަނޑު އަޅުންވީ ކައުންސިލުންނޭ ވިދާޅުވެއްޖެ. އެހެން ބަށިބޯޅައިގަ މި ތި ހުށަހެޅުވި ހުށަހެޅުމުގަ މިއޮތީ ހަމައެކަނި ބަށިބޯޅަ ކުޅޭނެ ތަންތަން ފާހަގަކޮށްލުންތޯ؟ އާދެ، ޝުކުރިއްޔާ މޭޔަރ. މިހާރު މީގަ މި ކުރިން ވެސް އަޅުގަނޑު ދެންނެވިހެން އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ އެބައޮތް މި ބަށިބޯޅަ އެކަންޏެއް ނޫން، ފުޓްސަލް، ބާސްކެޓް، އެހެން ގޮސް ހަމަ ވަރަށް ބައިވަރު ކުޅިވަރުތަކަށް މި ވޮލީއާ އެހެން ގޮސް ވަރަށް ބައިވަރު ކުޅިވަރުތަކަށް އެބައޮތް މި ފުރުސަތުތައް މި ޒުވާނުން ބޭނުންވާ ވަރަށް ގިނަ މި ކުޅިވަރުތަކަށް އެބައޮތް ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ. ކައުންސިލަރ ސުޖާ އެ ވިދާޅުވިހެން އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު ދަތި ކަމަކީ މިވަގުތު އޮތް ލޭންޑް ޔޫސް ޕްލޭން. މި ފާސް ނުވެ އޮތް އޮތުން އިނގޭތޯ. އެއީ ދެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މި ދަނީ. ދެން އުއްމީދު ކުރަނީ ހަމަ މި ވީހާވެސް އަވަހަށް އެކަން ވެސް ވެގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ. އަޅުގަނޑުމެން މަސައްކަތް ވެސް އެބަ ކުރަން އިނގޭތޯ. ސިޓީ ކައުންސިލުން ވަރަށް މަސައްކަތް އެބަ ކުރޭ. މި ޕްލޭނިންނުން އެ ފޮނުވާފަ ހުރި މި ކޮންމެ ފަހަރަކު އެ ފޮނުވާ ހުރިހާ މި އިސްލާހުތައް ހަމަ އިސްލާހު ކުރައްވާފަ ސިޓީ ކައުންސިލުން އެބަ ފޮނުވާ. އެހެންވީމަ އަޅުގަނޑުމެން ދެން ވެސް އުއްމީދު ކޮށްގެން މި ތިބީ މި ހުށައަޅާފަ އޮތް އިސްލާހުތަކާއެކީގަ މި ފާސްވާނެ ކަމަށް އަޅުގަނޑުމެން އުއްމީދު ކޮށްގެން މި ތިބީ އިނގޭތޯ. ދެން އަޅުގަނޑުމެންނަށް ކުރެވޭނީ މަސައްކަތް. މި އަޅުގަނޑުމެން މަސައްކަތް ކުރާނެ މި އަޅުގަނޑުމެންގެ މި ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ މިހުރި ކަންތައްތައް ޑެލިވަރ ކުރުމަށްޓަކާ. ދެން މި މޭޔަރ ތި ފާހަގަ ކުރެއްވި ކަންތަކާ ގުޅިގެން މި ބޭނުންވެގެން މިއުޅެނީ ހަމައެކަނި މި ފުޓްސަލް ދަނޑު އަޅާފަ މި އަނެއް މި ބަށިކޯޓު މި އަޅަން ހަމައެކަނި މި ދެންނެވި ގޮތަށް މި ބޭނުމިއްޔާ އަޅުގަނޑުމެންނޭ އޭތި މި ނިންމަވަންވީ. އަޅުގަނޑު އެންމެ އެދޭ ގޮތަކީ ސިޓީ ކައުންސިލްގެ ފަރާތުން މިކަން ކުރުމޭ އިނގޭތޯ. އެއީ އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭނުގަ އެބަހުއްޓޭ މި ކަންކަން ހިމެނިފަ ހުރި ކަމަކަށް ވާތީ އަޅުގަނޑު މިކަން ބޭނުން ވަނީ ސިޓީ ކައުންސިލުން ކުރާ ކަމެއްގެ ގޮތުގަ މި ރައްޔިތުންނަށް މި ކަންކަން މި ފަހިކޮށްދޭށޭ. އަޅުގަނޑު ބޭނުންވާ ގޮތަކީ އެއީއޭ. ދެން އަޅުގަނޑުމެންނަށް ވާހަކަ ދެކެވިދާނެ ކިހިނެއްތޯ އަޅުގަނޑުމެން މިކަން ކުރާނީ ބަޖެޓް ނެތްކަމަށް ވަންޏާ މި ސީއެސްއާރްގެ ދަށުންތޯ ކިހިނެއްތޯ މިކަން ކުރާނީ. އެއީ އަޅުގަނޑުމެންނަށް އިތުރަށް ވާހަކަ ދެކެވިގެން މި ނިމިދާނެ ކަންކަމެއް. އެހެން ނަމަވެސް އަޅުގަނޑު ބޭނުންވަނީ ސިޓީ ކައުންސިލުން ކުރާ ކަމެއްގެ ގޮތުގަ މި ކަންކަން ހިމެނިގެން ދާން. އެއީ އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ އޮތީ އެގޮތަށް ކަމަށް ވާތީ. ޝުކުރިއްޔާ. ސިޓީ ކައުންސިލްގެ ޕްރޮޖެކްޓެއް ގޮތުގައި ކުރިއަށް ގެންދާނެ ދެއްތޯ؟ ދެން ފަންޑު އެހެން ދިމާލަކުން އަޔަސް. ދެ އޯކޭ. އެހެން ހުށަހަޅާ ތާއީދު ލިބިފަ އޮތް ހުށަހެޅުން މާލެ ސިޓީ ކައުންސިލްގަ، ސޮރީ، މާލެ ސިޓީގަ ވިލިމާލެ، ވިލިމާލެ ހިމެނޭ ގޮތަށް ވިލިމާލެއާ މާލޭގަ ބަށިބޯޅަ ކުޅެވޭނެ މި ކޯޓް އެޅުމަށް މި ކަނޑައެޅުމަށާ އަދި ވިލިމާލޭގަ މި ފުޓްސަލް ދަނޑުގެ ބޮޑު ސައިޒްގެ ފުޓްސަލް ދަނޑެއް ކައުންސިލްގެ ފަރާތުން އެޅުމަށް މި ތާއީދު ކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ، އިއްތިފާޤް. 12 ބޭފުޅުންގެ ވޯޓު ފާސް. އޮންލައިންކޮށް ބައެއް ބޭފުޅުންކޮޅު ތިއްބެވިކަން ސާފު ނުވާތީ ގައިމުވެސް 12 ވޯޓު ލިބުނު. އާދެ، ދެން މިއޮތީ ކައުންސިލަރ އައިފާންގެ ހުށަހެޅުމެއް. ކައުންސިލަރ އައިފާން އޮންލައިންކޮށް ޖޮއިން ކުރައްވާފައިވާ ކަމަށް މައުލޫމާތު ލިބޭ. އައިފާން އަޑު އިވޭނަމަ ކުރިއަށް ގެންދެވުން އެދެން. ނެތްތޯ މިހާރު؟ ދެން އަޅުގަނޑު މި އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ، ހިއްސާ ކުރައްވާފަވޭ ހަމަ ޖަލްސާ ފެށުމުގެ މި ކުޑައިރުކޮޅެއް ކުރިން ވެސް. އެހެންވީމަ އަދި ކައުންސިލަރ އައިފާންގެ މި ބެލުމުގެ ދަށުން ހިންގަވާ ޑިޕާޓްމަންޓުގެ އިސްކޮށް ހުންނަވާ އިސްމާއިލް ވެސް އެބަ އިންނެވި. އެހެންވީމަ އަޅުގަނޑު ހަމަ ކުރިއަށް ގެންދަން ގަސްތު ކުރަން އެޖެންޑާ ފާސްވެފަ އޮތީމަ. އެއްކަމަކަށް މިއޮތީ މަގުގެ ފުޅާމިނަށް ބަލާ ބެލްކަނި މަގަށް ނެރުމުގަ ގެންގުޅޭ މިންގަނޑާ މެދު މަޝްވަރާ ކުރުން. ދެން މިކަމަށް ހަމަ އަޅުގަނޑު މި ފުރުސަތު ދޭނަން އިސްމާއިލް އެއްޗެއް ދަންނަވާލަން. ދަންނަވާލާފަ އަޅުގަނޑުމެން މަޝްވަރާ ކޮށްލާފަ ގޮތެއް ނިންމަން. މި ވަރަށް ގިނައިން އަންނަ ކަމެއް. އަޅުގަނޑާ ހަމަޔަށް ވެސް ބައްދަލުކޮށްފަ މި އާންމު ރައްޔިތުންގެ ފަރާތުން ހަމަ އަންނަ ރިކުއެސްޓެއް މި ކަމަކީ އިނގޭތޯ. އެހެންވީމަ މި ހަމަ ވިސްނާލުން ރަނގަޅު. އަޅުގަނޑަށް ވަރަށް މި ގަބޫލު ކުރެވޭ މިކަހަލަ މި ކުދި ކުދި ލުއިތައް ދިނުން އެއީ ހަމަ މައްސަލައަކަށް ނުވާނެ ކަމަށް. އެހެންވީމަ އިސްމާއިލް އެއްޗެއް ވިދާޅުވެފަ، އެކްސްޕްލެނޭޝަނެއް ދެއްވާފަ ދެން ހަމަ ފުރަތަމަ ބޭފުޅުން ނެންގެވި ސައިފް އެއްޗެއް ވިދާޅުވަން ފުރުސަތު ދޭނަން. އާދެ އިސްމާއިލް. ޚިޔާލު ދެއްވަން. އާދެ މި ޝުކުރިއްޔާ. މާލެ އިމާރާތް ކުރުމުގަ މި އުސްކޮށް ނަގާ ގޭގޭގެ ގްރައުންޑް ފްލޯއިން ފެށިގެން މައްޗަށް ނަގާއިރު ބެލްކަނި މި ނެރުމުގަ ދިމާވާ މައްސަލަތައް މި އަންނަނީ. ބެލްކަނި ނެރުމުގަ ދިމާވާ މައްސަލަތަކަކީ، މާލޭގެ މަގުތައް މި ހުންނަ ގޮތުން މި 19 ފޫޓު 8 އިންޗި ނޫނިޔާމުން 17 ފޫޓު 5 އިންޗި، 17 ފޫޓު 7 އިންޗި މިގޮތަށް އައިސް ބައެއް ދިމަދިމާލުން 20 ފޫޓު ހަމަވެފަ، 20 ފޫޓު ހަމަނުވެ އެކަހަލަ ގޮތަކަށް ދާތީ މި ބެލްކަނި ނެރުމުގަ ދަތިތަކެއް ދިމާވަނީ. އެހެންވެ، 20 ފޫޓު، 19 ފޫޓު 7 އިންޗި ވެއްޖިޔާ، މި 6 އިންޗި ވެއްޖިޔާމުން އޭގެ މައްޗަށް 20 ފޫޓު ކަމަށް ބެލޭނެ ގޮތެއް ނިންމޭތޯ؟ އާދެ، މިހާރު މި ތި ވިދާޅުވަނީ މަގުގެ ފުޅާމިން އެކި މަގުތަކުގަ އެ ހުންނަ ގޮތުން އެއް މަގެއްކަމުގަ ވިޔަސް އެ މަގެއްގެ މި ރަނގަޅު ސަރވޭޑް މެޕެއް ނެތީމަ، އެގްޒެކްޓް ފުޅާމިންތައް ވެސް މުޅިން ކަށަވަރު ނުވުމާއެކީ، އަދި އެކި ދިމަދިމާލުން ކުދިކުދި ބަދަލުވެސް އެބަ ހުރޭ ފިޒިކަލީ ވެސް މަގުގެ ފުޅާމިނުގައި ކުޑަ އިންޗިކޮޅެއް ތަފާތު. އެހެންވީމަ، އަޅުގަނޑުމެން އެ ގަވާއިދު އިމްޕްލިމެންޓް ކުރުމުގެ، ކަމާ ގުޅޭ ގަވާއިދުގެ މާއްދާ އިމްޕްލިމެންޓް ކުރުމުގަ އަޅުގަނޑުމެން ގެންގުޅޭނެ މި މާނަކުރުމަކީ، ނޫނީ މިންގަނޑަކީ، މި 19 ފޫޓް 5 އިންޗި ހަމަވެ، އޭގެ މައްޗަށް، މި 5 އިންޗި ހަމަވާ ނަމަ، އެ ދެން 20 ފޫޓަށް އެ ދޭ ލީވޭ ނޫނިޔާ އެ ބަލާ މިންގަނޑަށް 20 ފޫޓަށް ފުޅާމިން ހުރެއްޖެ ނަމަ، ބަލާ މިންގަނޑު ބޭނުން ކުރާނީއޭ ބެލްކަނި ނެރުމުގަ. އާދެ. އާދެ. ސައިފް. ޝުކުރިއްޔާ. މި އެ ވިދާޅުވާ މައްސަލަޔަކީ ވަރަށް ގިނަ މާލޭގެ ފާހަގަވާ މައްސަލައެއް. ވަރަށް ގިނަ މީހުންނަށް އެ އިންޗިކޮޅެއްގެ މައްސަލައިގަ އެމީހުންގެ ގެ ހަދަން ބޭނުންވާ ގޮތަށް ނުހެދި. އެހެން ނަމަވެސް އޭގެ ޕްރެކްޓިކަލް ފެއާނަސްއެއް އަޅުގަނޑުމެން ގެންގުޅެން ޖެހޭނެ ކަން އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެން ނަމަވެސް މި އިމާރާތް ކުރުމާ ބެހޭ ގާނޫނާ އޭގެ ދަށުން އެކުލަވާލެވިފައި ހުރި ގަވާއިދުތަކެއްގެ ތެރެއިން ކުރެވޭ ކަންތައްތަކެއް ކަމަށް އަޅުގަނޑަށް މި ފެންނަނީ. އަޅުގަނޑުގެ އެއްވެސް އިއުތިރާޒެއް ނެތް އަދި ތާއީދު ކުރަން އެ ލުއި ދިނުމަށް. އެހެން ނަމަވެސް އެ ލުއި ދޭއިރުގަ އަޅުގަނޑުމެން މި ކޮންސްޓްރަކްޝަން ކަންތަކާ ހަވާލުވެފައި މިއޮތް މިނިސްޓްރީއާ އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ވާނެ. އަދި އަޅުގަނޑު ހިތުން އެމްއެންޑީއެފްއާ ވާހަކަ ދައްކަން ވާނެ. އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރު އެކަށައެޅިފަ މިހުރި ގާނޫނާ ގަވާއިދުތައް، ޚާއްޞަކޮށް ބިލްޑިން ކޯޑަކީ ވަރަށް ބޮޑަށް މާލެއަކީ ވަރަށް ތޮއްޖެހިފަ އޮތް ތަނެއްކަން ދެކިގެން، އެއިން ތަނަކަށް، މިސާލަކަށް އެހެން ތޮއްޖެހިފަ ހުރި ތަނަކަށް ކަމެއް ދިމާވެއްޖިއްޔާ، އަލިފާނުގެ ހާދިސާއެއް ދިމާވެދާނެ، އިމަޖެންސީއެއް ދިމާވެދާނެ، އެފަދަ ހާލަތެއްގަ އެތަނަށް ވަދެ މި އެ އިކުއިޕްމަންޓް މެނިއުވަރ ކުރެވޭ ވަރުގެ ޖާގަ ހުންނަން ޖެހޭނެ. އަދި ރައްކާތެރިކަމުގެ ގޮތުން އެތަންތަނުން މީހުން ބާލާ އަރުވާ އެ ކަންކަމަށް ރިއާޔަތް ކުރެވިގެން ބައިވަރު ކަންތައްގެ މައްޗަށް އެކުލެވިފަ ހުރި ގަވާއިދުތަކެއް ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. އެހެންވީމަ އެ ހުރިހާ އެސްޕެކްޓްސްގެ މައްޗަށް މި ޕޭޕަރެއް ގޮތަށް ތައްޔާރު ކުރެއްވުމަކީ ބޭނުންތެރި ކަމެއް. އަދި އަޅުގަނޑުމެން މި ހުށައަޅާ ޚިޔާލު، އަޅުގަނޑުމެން މި ހުށައަޅަނީ 20 ފޫޓު އަދި ހަމަނުވިޔަސް 19 ފޫޓު 6 އިންޗި 7 އިންޗި ވީމާ އެ ލީވޭ ދެވެން ޖެހޭނެ. ހަގީގަތުގަވެސް އަޅުގަނޑު ގަބޫލު ކުރަން ދެވެން ވާނެ ކަމަށް. އެހެންވެއްޖެޔާ އެ އާގިއުމަންޓާ އެއްކޮށް އަޅުގަނޑުމެން މި ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީ ޑިވެލޮޕްމަންޓް ޑިޕާޓްމަންޓް، ސީއައިޑީޑީ ދެއްތޯ މި ހުންނަނީ މި ހައުސިން މިނިސްޓްރީގެ. އެއީ ގާނޫނު ގަބޫލު ކުރާ މީގެ ބެލެނިވެރި ފަރާތެކޭ. އަޅުގަނޑުމެންނަކީ އޮންނަނީ ތަންފީޒީ ފާސްކުރާ އިދާރާއެއް ކަމަށް އަޅުގަނޑު ހަނދާންވަނީ. އެހެންވެ، އެގޮތަށް މި މައްސަލާގަ ކުރިއަށް ދިޔުމަކީ ހަމަ ކުރިއަށް ދާން މި ކައުންސިލުން ނިންމޭނެ. މި އެހެންވީމަ މި އަމާޒަށް ވާސިލުވުމަށްޓަކާ އަޅުގަނޑުމެން މި ދަންނަވާހެން ޕޭޕަރެއް ތައްޔާރުކޮށް، އޭގަ ހުރި އާގިއުމަންޓްސްއާ އެއްކޮށް، ސީއައިޑީޑީއާ އެއްކޮށް މަޝްވަރާ ކުރެވި، އަދި އޭގަ އެއްވެސް ކަހަލަ ސޭފްޓީ މައްސަލައެއްގަ އެބޭފުޅުންގެ އިއުތިރާޒެއް އޮތްތޯ އެމްއެންޑީއެފުން ބަލާލާފަ ފާސްކުރުމަކީ ހަމަ އަޅުގަނޑު ތާއީދު ކުރާ ކަމެއް. އެ ލުއި އަޅުގަނޑަށް ފެނޭ ދޭން. ޝުކުރިއްޔާ. އެހެން ބޭފުޅަކު އެއްޗެއް ވިދާޅުވަންތަ؟ ނެތް ދެއްތޯ؟ އޯކޭ. އެހެންވީމަ، އިތުރު ހުށަހެޅުމެއް ނުވެއްނެ. ދެން އެހެންވީމަ، އަޅުގަނޑު ވޯޓަކަށް މި ދަނީ އިނގޭތޯ އެ މައްސަލާގަ. އަދި އެއާ ގުޅުވައި އަޅުގަނޑު މި ގުޅޭ އެހެން ކަމެއް ދަންނަވާލާނަން މިކަން ފާސްވީމަ. މި މަގުގެ ފުޅާމިން 20 ފޫޓު ހަމަވާ މަގުތަކުގަ ބެލްކަނީ ނެރުމަށް އޮންނަ މިންގަނޑަށް އަމަލު ކުރުން 19 ފޫޓު 5 އިންޗި ހަމަވާ މަގުތަކުގަ ވެސް، 5 އިންޗި ހަމަވާ ކަމަށް ވަންޏާ، އެ ލުއި ދިނުމަށް އެންމެ ރަނގަޅު ކަމަށް އަދި އެ އިމްޕްލިމެންޓް ކުރުމުގެ ކުރިން، ޕްލޭނިން މިނިސްޓްރީގެ ކަމާބެހޭ ޑިޕާޓްމަންޓާ މަޝްވަރާކޮށް، އަދި އެމްއެންޑީއެފްގެ ވެސް ލަފާ އެކަމުގަ ހޯދައިގެން، މި ކުރިއަށް ގެންދިއުމަށް ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ. 12 ބޭފުޅުން ވޯޓުން ފާސްވި. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވި ދެވަނަ ޕޮއިންޓަކީ، ކައުންސިލަރސްއަށް ސަރކިއުލޭޓް ކޮށްލާފަ ވާނެ. ހަމަ މިފަދަ އެހެން ކަމެއް މި އިމާރާތުގެ، ގޯތީގެ މި އޭރިއާ ނޫނިޔާމު، ގޯތީގެ އަކަފޫޓާ ގުޅޭ ކަމެއް ވެސް އޮވޭ އިނގޭތޯ. އެއީ، ގަވާއިދުގަ، ޕްލޭނިން ގަވާއިދުގަ އޮންނާނެ، މި ތިބޭފުޅުންނަށް ފޮނުވާފަ، މި އަޅުގަނޑު ސްކްރީންޝޮޓެއް ފޮނުވާފަ 2.2ގަ މި އޮންނަނީ. 800 އަކަފޫޓު ހަމަވާ ނަމަ، ދެވޭ، މި އުސްމިން ކަނޑައެޅުމުގަ ދެވޭ ލުޔެއް އެ އޮވޭ. މި އިންޖިނިއާގެ ޑިސްކްރިޝަންގަ ނޫނިއްޔާ އިންޖިނިއާ އެޕްރޫވް ކުރާ ނަމަ، 800 އަކަފޫޓް ހަމަވާ އިމާރާތްތައް 10 ބުރިއަށް ނެގުމުގެ ލުޔެއް ދެވޭ. ދެން އެ ގަވާއިދު މިއައީ މި ވަރަށް ގިނައިން ހަމަ އެކި ދިމަދިމާލުން އެކި ރައްޔިތުން ފަރާތުން އަންނަ ރިކުއެސްޓާ ގުޅިގެން އޭރުގަ ގެނެސްދިން އިސްލާހެއް. 800 އަކަފޫޓު ހަމަ ވެއްޖިއްޔާ 10 ބުރިއަށް ނެގިދާނެ އިންޖިނިއާ އެޕްރޫވް ކުރާ ނަމަ، އެ ތަނުގެ ފައުންޑޭޝަންގެ ސްޓްރެންތާ މި ބަލަންޖެހޭ ހުރިހާ މިންގަނޑުތަކަށް، އޯވަރ ޓާނިންއާ މި ހުރިހާ މިންގަނޑުތަކަށް ފިޓުވަންޏާ މި ގަވާއިދުގަ މި ބުނާ ގޮތަށް. ދެން ހަމަ އެބަ އާދޭ ވަރަށް ގިނައިން މި ކުޑަ އަކަފޫޓުކޮޅެއް މަދުވަނީ 790 އަކަފޫޓު. 780 އަކަފޫޓު ވަރު. 10 ވަރަކަށް 20ކަށް އަކަފޫޓު ހަމަ ނުވެ، އެކަމަކުވެސް ހަމަ މި އެ 10 ވަރަކަށް އަކަފޫޓު ހަމަ ނުވެގެން އެއްކަލަ މިދެންނެވި 10 ބުރިއަށް ނެގުމުގެ ފުރުސަތު މި ގެއްލިގެން ދަނީ. ދެން ވަރަށް ގިނައިން އެ ގޭގޭގަ މި އާއިލާ ހަމަ ވަރަށް ބޮޑު ގޭގެ ހުރެ މި 10 ބުރިއަށް ނެގުނީމާ އެ ސޯޝަލީ އެ ލިބެން ހޯދަން ބޭނުންވާ ފަސޭހަތައް ވެސް އެ ކޮންމެ މި ކުއްޖަކަށް ފްލޯއެއް ލިބުން ވިޔަސް ނޫނިއްޔާ އެހެން ފައިދާތައް ވިޔަސް އެބަ ލިބޭ. އެހެންނޫނީ މި ނެގެނީ އެއަށްވުރެ ކުޑަކޮށް. އެހެންވީމަ މި 800 އަކަފޫޓުގެ މި މާއްދާ އަމަލު ކުރުމުގަ ވެސް އެ ލުއި މި އެއަށްވުރެ ތަންކޮޅެއް މަދުން. އަޅުގަނޑު ހިތަށް އެރީ ހަމަ އެވެސް އަޅުގަނޑުމެން ތެރޭ މަޝްވަރާ ކޮށްލާފަ ހަމަ ދެންމެގަ މި ފާސްކުރި ގޮތަށް ޕްލޭނިންއާ ވެސް ހަމަ ވާހަކަ ދައްކާލުމާ އެކީގަ، މި 775 އަކަފޫޓު ވަރު މަތި. 25 އަކަފޫޓު ވަރު އެ ވަރަށް ކުޑަ ތަންކޮޅެއް. ރޫމެއް ވެސް ނެހެދޭނެ 25 އަކަފޫޓެއްގެ ތެރޭގަ. އެހެންވީމަ އެއީ ވަރަށް ކުޑަ ތަންކޮޅެއް. އެވަރުގެ އަކަފޫޓު 775 އަކަފޫޓަށް ވުރެ ބޮޑިއްޔާ، އެ 800 އަކަފޫޓު ހަމަވީމަ އެ ލިބޭ ފުރުސަތު މި އިމާރާތުގެ އުސްމިން ކަނޑައެޅުމުގަ ހަމަ ދިނުން އެންމެ ރަނގަޅުވާނެ، މީގަ މި ބުނާ މިންގަނޑާ އެއްގޮތަށް އިންޖިނިއާގެ ހުއްދަޔާ ހުރިހާ އެއްޗެއް ލިބޭ ކަމަށް ވަންޏާ. އެއީ 775ކާ 800އަކާ ނެތް މާބޮޑު ތަފާތެއް. އިމާރާތަކަށް މާބޮޑު ތަނެއް މަދުވަނީކީ ނޫން. އަނެއްހެން ބަލާއިރު ހަމަ އެއްވެސް ކަމެއް 25 އަކަފޫޓު ތެރޭގަ މާބޮޑު ކަމެއް ނުކުރެވޭނެ. ސިޑިއެއް ފަހަރެއްގަ ބޭންދިދާނެ. ސިޑިއެއްގެ ވެސް އެއްބައި ކަންނޭ ބޭންދޭނެ. އެހެން އެވަރު ލުޔެއް ދިނުމަކީ ވެސް ހަމަ ވަރަށް ގިނައިން އަންނަ ރިކުއެސްޓްތަކާ ބަލާފަ ހަމަ އަޅުގަނޑާ ވެސް ބައްދަލު ކުރަން އަންނަ ބައެއް މީހުން ހަމަ އެ ރިކުއެސްޓް އެކަނި ހިފައިގެން ވެސް ބުނޭ ތިމަންނަމެންގެ މިހާ ތަންކޮޅެއްގެ މަދުވަނީ މި މާއްދާ އެޕްލައި ކުރުމުގަ. ދެންމެ މި ދެންނެވި ކަހަލަ ކަމެއް ނޫންތޭ. ފުޅާމިން 2-3 އިންޗި މަދުވެގެން އެ ބެލްކަނި ނުނެރެވިގެން އުޅޭ އެތައް ބަޔަކު އެބަ އުޅޭ. އެހެންވީމަ، ހަމަ ޕްލޭނިންއާ ވާހަކަ ދައްކާލަން އެ ބޭފުޅުން އެންމެ ރަނގަޅުކަން ވަންޏާ، މިވެސް ހަމަ ލުޔެއް ގޮތަށް ދޭން ހަމަ ރަނގަޅު ކަމެއް ކަންނޭނގެ. އެހެންވީމަ، ގުޅޭ ސީދާ ލިޔެފައެއް ނެތް އެޖެންޑާގެ ވާހަކަ. އެކަމު ހަމަ އެ މަފްހޫމު ހާސިލުވާތީ އަޅުގަނޑު ހިތަށް އެ ވާހަކަ ދަންނަވާލާފަ އެންމެ ރަނގަޅިއްޔާ އަޅުގަނޑުމެން ވޯޓެއް ނަގާލާފަ މި މަގުގެ ފުޅާމިނުގެ ވާހަކަ ޕްލޭނިންއާ ވާހަކަ ދައްކާއިރު މި ވާހަކަ ދައްކާލައިގެން ކުރިއަށް ގެންދަމާ ހިނގާށޭ. އެންމެ ރަނގަޅިއްޔާ ހަމަ އަތްޕުޅު ނަންގަވާލެއްވުން އެދެން، އޭރުން ފާސްވި ކަމަށް ވާނީ. ޝުކުރިއްޔާ، އިއްތިފާޤުން ފާސްވީ. އެހެންވީމަ އަޅުގަނޑު އެދެން އަޅުގަނޑުމެން ޕްލޭނިންއާ ވާހަކަ ދައްކާއިރު މި ދެބައި އެއްކޮށް އެ ބޭފުޅުން އިއުތިރާޒެއް ނެތްތޯ ބަލާލަން. ދެއްތޯ؟ ކުރިއަށް އިނގޭތޯ. ދެން އައިފާން މިހާރު ޖޮއިން ކުރައްވައިފި ކަމަށް ވަނީ. އެހެންވީމަ، އައިފާން، އަޅުގަނޑުގެ އަޑު އިވޭނަމަ، އަޅުގަނޑު އެދެން ދެން އޮތް އެޖެންޑާ އައިޓަމް ހުށަހަޅާލަދެއްވުން. އައިފާން، އެއީ ޕާކިން ޖޫރިމަނާ. އައިފާން. އައިފާން ކުރިއަށް ގެންދަވާ. އެޖެންޑާ ނަންބަރު 8. އެއީ ޕާކިންއަށް ދޫކޮށްފައިވާ ޖާގަތަކުން ނަގާ ޖޫރިމަނާއާ މެދުގަ މަޝްވަރާ ކުރުން. މޭޔަރ. އާދެ، އާދެ، އަޑު އިވޭ، ކުރިއަށް ގެންދަވާ. ދެންމެ މިހާރު އެޖެންޑާގަ ދެންމެ ކުރިއަށް ގެންދިޔަ ކަންތައް ހަތްވަނާގަ އޮތް ކަންތައް ކިހިނެއްތޯ ދިޔައީ؟ އަޅުގަނޑަށް ސާފެއް ނުވި އެކަންތައް. އާދެ، އެކަންތައް ހަމަ ފާސްވެގެން ދިޔައީ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން ކަމާބެހޭ ފަރާތްތަކާ މަޝްވަރާ ކޮށްލަން ޖެހޭ ޕްލޭނިންއާ، އެހެންވީމަ މި ޕްލޭނިންއާ އެމްއެންޑީއެފްގެ މި ވޯޑެއް ހޯދާލަން ކުރިއަށް ގެންދާ ގޮތަށް. ދެން އެހެންވީމަ ދެން އޮތް އެޖެންޑާ އައިޓަމްގަ މި ކުރިއަށް ގެންގޮސްދެއްވާ އައިފާން. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ދެން އެޖެންޑާގަ މި އޮތީ، އަނެއް، ޕާކިން ސްލޮޓްތަކުގަ، އަނެއް، ޖޫރިމަނާ އަރައިގެން އެއްކަލަ ވަރަށް ގިނަ ރައްޔިތުންގެ ޝަކުވާ ވަނީ އައިސް މާބޮޑު ޖޫރިމަނާއެއް އައިސްގެން އެބޭފުޅުންނަށް. ދެން މީގަ މި ދިމާވި މައްސަލައަކީ މި ޕޭމަންޓް ދެއްކުމުގަ މި އަމަލު ކުރަންޖެހޭ ގޮތްވެސް އެއްބައި ބޭފުޅުންނަށް ސާފު ނުވުމާ، އަދި އޭގެ އިތުރުން އެއްކަލަ ލިބިފަ ހުރި ޕާކިން ޒޯންތަކުގަ ޕާކު ނުކުރެވުމާ، ދެން ނުކުރެވިގެން ގޮސް އެބޭފުޅުން ލާރި ނުދައްކާ ހުރި މުއްދަތުތަކާ އެކަމަކު ވެސް އުސޫލެއްގެ ގޮތުން އެގްރީމަންޓުގަ އިންނަ ގޮތުން ވެއްޖެޔާމު، އަނެއް އެބަ ކޮންމެ މަހަކަށް ކުލި ދައްކަން އެބަ ޖެހޭ. އެ ކުލި ނުދައްކައިފި ކަމުގަ ވަންޏާމު ގަވާއިދުގަ އިންނަ ގޮތަށް ޖޫރިމަނާ އަރާ. އެހެންމަ އަނެއް މިގޮތަށް އަރާ ވަރަށް ބޮޑުތަން މިހާރު ޖޫރިމަނާ އެބަ ވަރަށް ބޮޑުތަނުން އަރާފަ ހުރުމާ އެކީ ދެން އަޅުމެން ކޮމިޓީގެ މައްސަލަ ގެނެސް މަޝްވަރާ ކުރުމުން ކޮމިޓީގެ މެމްބަރުން، ހުރިހާ މެމްބަރުން ވެސް އިއްތިފާގުވީ ޖޫރިމަނާ ހަގީގަތުގަ ދެން މި ޖޫރިމަނާ ނާރާ ގޮތަށް ނިންމުމާ ދެން މިހާރު އަރާފަ ހުރި ޖޫރިމަނާތައް ބަހާލައިގެން އެގްރިމެންޓްގެ މުއްދަތަށް ބަހާލެވޭނެ ގޮތަކަށް އަނެއް އަޅުމެން އަނެއް އެބޭފުޅުންގެ ފުރުސަތު އަނެއް ދިނުމާ އަނެއްކާ އޭގެ އިތުރުން އަނެއް މި ކުރިއަށް މި އެގްރިމެންޓްތަކުގަ އަނެއް މި ޕާކިން ސްޕޮޓްތައް އެގްރިމެންޓް ކުރެވިފަ ހުރި އެގްރިމެންޓްގަ މި އިންނަ ގޮތަށް ޖޫރިމަނާ ނާރާ 3 މަސް ދުވަސް ވަންދެން ޖޫރިމަނާ އަނެއް ކުލި، ސޮރީ، އަނެއް ޖޫރިމަނާއެއް ނޫން، ކުލި ދައްކަން ޖެހޭ ކުލި ނުދައްކާ ފަރާތްތަކުގެ އަނެއް ޕާކިން ސްލޮޓްސްތައް އަނެއް އެގްރިމެންޓްތައް އަޅުމެން ބާތިލް ކުރުމާ އެކު، އެބޭފުޅުން މިސާލަކަށް ފަހުން ވެސް ސިޓީ ކައުންސިލްގެ ހިދުމަތަކަށް އެދިއްޖެ ކަމުގަ ވަނީ ނަމަ، ސިޓީ ކައުންސިލަށް ދައްކަން އެޖެހޭ ފައިސާ ދެއްކުމުން ނޫނީ ސިޓީ ކައުންސިލުން ދޭ ހިދުމަތްތައް ނުދިނުމަށް މި އަޅުމެން ކޮމިޓީން ފާސް ކުރެއްވި ގޮތަކީ. އެހެންމަ މިގޮތަށް އަޅުގަނޑު އަނެއް ކައުންސިލް ފްލޯއަށް ހުށަހަޅާ ކައުންސިލް ފްލޯއަށް މިކަން ފާސްކޮށްދިނުމަށް އަޅުގަނޑު ހަމަ ހުރިހާ މެމްބަރުން އަރިހުން އެދެނީ. ޝުކުރިއްޔާ. ސާފުވެއްޖެ ކަމަށް ހީކުރަން. އާދެ، އާދެ، ސާފުވެއްޖެ. އެހެންމަ މަރިޔަމް ނާޒިމާ ފުރަތަމަ. ޝުކުރިއްޔާ މޭޔަރ. މި ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ހަމަ ހިތަށް އެރީ މިހާރު ކައުންސިލަރ އަޙްމަދު އައިފާން ހުށަހަޅުއްވާ މައްސަލައެއް ގޮތުގަ މި މައްސަލަ. މި ލޭންޑް ކޮމިޓީން ހުށަހެޅި މައްސަލަ. އެހެންވެ އަޅުގަނޑަށް ފެނޭ، އެހެން މީގެ ފަހުން އަޅުގަނޑުމެން މިސާލަކަށް އެންވަޔަރަންމަންޓް ކޮމިޓީ ދެންމެގެ މިތަނުގަ ދެކެވުނު، މި ކުރީގަ އާދަމް ރަމީޒް ކުރެއްވި ސުވާލެއްގަ ވެސް އެއްކަލަ އެ ފާމަސް މާކެޓުގެ ވެސް ބައެއް ކަންތައްތައް މި ނިންމަނީ ކޮމިޓީން. ކޮމިޓީގެ ނަމުގަ ހުށަހެޅުމުން އެއީ ފެންނަ ކަމެއްގެ ގޮތުގަ ދަންނަވަން. ދެން އެ ކަންތައް ފާހަގަކޮށްލަން އަޅުގަނޑު. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ތީ ހަމަ ވެލިޑް ފާހަގަފުޅެއް. އެގޮތަށް ކުރިއަށް އޮތްތާގަ ހަމަ އަންނާނެ. މިކަމަކީ ހަމަ ކޮމިޓީން ނިންމައިގެން އައި ކަމެއް. ދެން އައިފާންގެ ނަން އޮތް ގޮތުން އެ ދެން ކުރިއަށް އޮތްތާގަ ކޮމިޓީގެ ފަރާތުން މުގައްރިރު ހުށަހަޅުއްވާނެ. އާދެ. އެގޮތަށް ދެންމެ ހުށަހެޅުއްވި. އާދެ، ސައިފް. ޝުކުރިއްޔާ. އަޅުގަނޑު މި ސާފުކޮށްލަން ބޭނުން މި ކިހާ ބަޔަކު ކިހާ ފައިސާއެއް ޖޫރިމަނާ ގޮތުގަ އަރައިގެންތޯ މައްސަލަ ޖެހިގެން މި އުޅެނީ. ނޫނީ އަޅުގަނޑު މާފުކުރަން މި އުޅެނީ. ދެން ކައުންސިލަރ އައިފާން އެ ފާހަގަކުރެއްވީ، ކޮމިޓީއަށް ފެނިވަޑައިގަތީ 3 މަހަށްވުރެން ގިނަ ދުވަހުގެ ކުލި ނުދައްކާ ވާ ފަރާތްތަކުގެ އެގްރިމަންޓް ބާތިލް ކުރާށޭ. އެހެންވީމަ އަޅުގަނޑުމެން މާފު ކުރަން މިއުޅެނީ 2 މަހާ ބައިގެ ނޫނީ 3 މަހަށްވުރެން މި މުއްދަތު ކުރުކޮށް އޮތް އެގްރިމަންޓްތަކަކަށް ނޫނީ މުއްދަތު ކުރުކޮށް އޮވެފާ އެ މުއްދަތުގަ މި އެ ދައްކަންވާ ކުއްޔަށް ނުދައްކަން އަރާ ޖޫރިމަނާގެ ވާހަކަތޯ. އެހެންކަމަށް ވަންޏާ އެ ސާފުކޮށްލަ ދިނީމަ އަޅުގަނޑަށް ވާހަކަ ދައްކަން ފަސޭހަވާނެތީ. ސާފުކޮށްދިނުން އެދެން. ޝުކުރިއްޔާ. އައިފާން. އާދެ، ޝުކުރިއްޔާ. ވަރަށް ރަނގަޅު ސުވާލެއް ސައިފް. މީ އަނެއް އެއްވެސް އަނެއް އަޅުމެން އަނެއް ކޮމިޓީން ހުރިހާ މެމްބަރުން ވެސް އިއްތިފާގުވީ މިހާރު ދެން އަނެއްކާ އަނެއް އުސޫލެއް މި އަޅުމެންނަށް ގާނޫނު ބުނާ ގޮތުން ވެސް އަޅުމެންނަކަށް ނޯވޭ އެއްވެސް އެއްޗެއް މާފް ކުރުމުގެ ބާރެއް. އެހެންމަ އަޅުމެންނަކަށް މާފް ކުރާކަށް ނުއެއް ނިންމޭ. އަޅުމެން މި ނިންމި ގޮތަކީ މި މުއްދަތާ ހަމަޔަށް މި އަޅުގަނޑުމެންގެ މި ނިންމުން ނިންމާ ދުވަހާ ހަމަޔަށް ހުރި މިސާލަކަށް ހުންނާނެ ދެއްތޯ ކުލި ނުދައްކާގެން ޖޫރިމަނާ އަރާފަ ހުރި ފައިސާ. މި ފައިސާ ބަހާލާގެން އެގްރިމެންޓްގެ މުއްދަތަށް ދައްކަން އަޅުމެން އެބޭފުޅުންނަށް އެ ފުރުސަތު ދޭ ގޮތަށް އަޅުމެން ނިންމީ. ދެން އޭގެ އިތުރުން، ދެން އަނެއް އިތުރަށް ކުރި މި މުއްދަތު މިކަން ފާސްކުރާ ދުވަހުން ފެށިގެން މި ކޮމިޓީން މި އަނެއް ކައުންސިލް ފްލޯއިން މި މައްސަލަ ފާސްކުރާ ދުވަހުން ފެށިގެން އިތުރަށް ދެން ޖޫރިމަނާ އަނެއް ކުލި މިސާލަކަށް 10 ވަނަ ދުވަހު ނުދައްކާފި ކަމުގަ ވަންޏާ މި ޖޫރިމަނާ އަރާ ގޮތަށް. އިތުރަށް ދެން މި ޖޫރިމަނާ ނާރާ ގޮތަށް އަޅުމެން ކޮމިޓީން ކައުންސިލް ފްލޯއިން ނިންމަން ވެގެން މިހާރު މި ހުށަހެޅީ. ދެން އަނެއް ޖޫރިމަނާ ގޮތުގަ އަރާފަ ހުރި ފައިސާ އެބައުޅޭ ފުދޭވަރަކަށް ބައިވަރު. އަޅުގަނޑަކަށް ސީދާ އެގްޒެކްޓް ފިގަރ މިވަގުތުން މިވަގުތަށް ދަންނަވަން ދަތި. ދެން އެކަމަކުވެސް ވަރަށް ގިނަ ބޭފުޅުން އަޅުމެންނަށް އެބަ ރިކުއެސްޓް ކުރޭ މިކަމަށް ލުއި ގޮތެއް ހައްދަވާދެއްވުމަށް. ދެން އަޅުމެން ވެސް ގަބޫލު ކުރަން އެބޭފުޅުން ހުށަހެޅުއްވި ގިނަ ރީޒަންސް އެއީ ހަމަ ވެލިޑް ރީޒަންސް އެބަހުރި. އެބޭފުޅުންނަށް ދޫކޮށްފަ ހުރި ޕާކިން ޒޯންސްތަކުގަ ޕާކު ނުކުރެވޭ މައްސަލަ ވަރަށް ގިނަ ފަހަރު މަތިން އަޅުމެންނަށް ވެސް އެބަހުރި ހުށަހަޅާ. ދެން އަޅުމެން ޕޮލިހާ ވެސް މަޝްވަރާ ކޮށްގެން އެއްބައި ތަންތަނުން އަޅުމެންނަށް އެބަހުރި އަނެއް ޕާކިން އެބޭފުޅުންނަށް ހުސްކޮށްދެވިފަ ދެވިފަ. އަދިވެސް އެބައުޅޭ މިހެން ބުންޏަސް ޕާކިން ސްލޮޓްތައް އެއްބައި ބޭފުޅުންނަށް ހުސް ނުކޮށްދެވޭ މަދު ޖާގަކޮޅެއް ވެސް. މި ސާފުވެއްޖެ ކަމަށް ހީކުރަން. ޝުކުރިއްޔާ، ކައުންސިލަރ އައިފާން. ސާފުވެއްޖެ. މި އަޅުގަނޑަށް ހަމަ އެއްގޮތަކަށް ތާއީދެއް ނުކުރެވޭ ތިޔަ ކަމަކަށް. އެހެން މި ދަންނަވާ ގޮތަކީ އަޅުގަނޑު އުސޫލެއް ގޮތުން ތާއީދެއް ނުވެސް ކުރަންމެ މި މާލޭގަ ވެހިކަލް ޕާކް ކުރާނެ ޖާގައެއް އޮވެގެން އެންމެން ކާރު ގެނެސްގެން މިއުޅެނީ. މި ކައުންސިލްގެ ފުރަތަމަ އަޅުގަނޑުމެން ދެބަސްވި ކަންތައް އެ ކަމަކީ އަޅުގަނޑު ހަނދާންވާ ގޮތުން. އެއީ ކާރެއް ގެންނަނީ ބާއްވާނެ ތަނެއް އޮވެގެނޭ. ދެން މިހާރު ނިމުންއިރުގަ މާލެ ސިޓީ ކައުންސިލުން ޑިސްކައުންޓެޑް ރޭޓެއްގަ އެމީހުންނަށް ކާރު ބާއްވާނެ ތަނެއް ވެސް ދޭން ޖެހުނީ. ދެން ނިމުނުއިރުގަ އެއަށް އެރި ޖޫރިމަނާ ވެސް އެންމެ ފަހުން ލުއި ގޮތެއް ހަދަން ޖެހުނީ. އެހެންމަ ސަލާމަތެއް އޮތް ކަމެއް ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. ކާރެއް ގެންގުޅުއްވާފަ މަގުމަތިން ސްލޮޓެއް ބައްލަވާ އިންނެވި ފަރާތްތަކުން ވާނީ އެ ޖޫރިމަނާ ދައްކަވަން، އެ އަގު ދައްކަވަން. ދެން އަޅުގަނޑުމެންގެ ފަރާތުން ހުރި ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް މި އެތަން ނުކުރެހިގެން ނޫނީ، އެތާ ނަންބަރު ނުޖެހިގެން ނޫނީ، އެތަނުގަ އެހެން ވެހިކަލެއް އޮވެގެން އެ ޖެހޭ މައްސަލާގެ ސަބަބުން އެބޭފުޅުން ނުދައްކަވާ ކަމަށް ވަންޏާ އެއީ އެހެން ބާވަތެއްގެ އިއުތިރާޒެއް ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. އެ އަޅުގަނޑުމެން އެއްބަސްވި ގޮތަށް އަޅުގަނޑުމެން ހިދުމަތް ނުދޭތީ މާލެ ސިޓީ ކައުންސިލަށް ކުލި ނުދައްކާން ވެގެން ނުދައްކަވަނީ. އެހެން އެއީ އެހެން ބާވަތެއްގެ އިއުތިރާޒެއް ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. އެއީ ވެލިޑް އިއުތިރާޒެއް، އަޅުގަނޑު ގަބޫލު ކުރަން އެއީ ހަމަ ސައްހަ އިއުތިރާޒެއް ކަމަށް. އެހެންނަމަވެސް އަޅުގަނޑަކަށް ނުފެނޭ މި އެކަންކަމަށް ދާއިމީ ހައްލެއް ނުލިބޭ ގޮތެއްގެ މައްޗަކަށް މި ޖޫރިމަނާ މެދު އެއްވެސް ގޮތެއް ނިންމާކަށް. މި ޕާކިން ސްލޮޓްގެ ކަންތަކުގަ ވަރަށް ގިނަ ޝަކުވާ މޭޔަރަށް ވެސް ލިބިވަޑައިގަންނަވަމުން ގެންދާނެ. އަޅުގަނޑު ވެސް މޭޔަރަށް ހުށަހަޅަން ވެސް މެ، ވަކިވަކި ކޮންސްޓިޓުއެންޓުންގެ ވާހަކަ ވެސް ގެނެސް ހުށަހަޅަން މެ. އަދި އެއްބޭފުޅަކަށް ވުރެ ގިނަ ބޭފުޅުންނަށް ޕާކިން ސްލޮޓް އެއްތަނަކުން ދޫކުރެވިގެން އެ މައްސަލަ ވެސް އެހެން އެއްވެސް ގޮތަކަށް މި ސިސްޓަމެއް އަދިއެއް ހަމަޔަކަށް ނޭޅޭ. ދެން ނޭޅޭ އިރުގަ އޭގެ ލިބެން ހުރި ފައިސާތަކާ މެދު އަދި އެއީ ކިހާ ވަރެއްކަން ވެސް އަޅުގަނޑުމެންނަށް އޮޅެން ނުފިލާ އިރުގަ އަޅުގަނޑެއް ކޮމްފަޓަބަލްއެއް ނޫން ތިޔަ މާފު ދޭކަށް، ތިޔަ ލުއި ދޭކަށް. ޝުކުރިއްޔާ. ސުޖާ. މި ޝުކުރިއްޔާ އިނގޭތޯ. މި އަޅުގަނޑު ހިތުން މީގަ ދިމާވެގެން މިއުޅެނީ މި އެއް މައްސަލަ ކަންނޭނގެ. މި އަޅުގަނޑުމެން އެބަ ދެނެގަންނަން ޖެހޭ ފުލުހުންނާ އެކު މާލެ ސިޓީ ކައުންސިލުން ހެދިފަވާ އެއްބަސްވުމުގެ ދަށުން އެބަ ފުލުހުންނަށް އަޅުގަނޑުމެން ފައިސާ ދޭ. އެމީހުން ކުރާން ޖެހޭ މަސައްކަތްތަކުގެ ތެރޭގަ އަޅުގަނޑު ހިތުން މިކަން މިހާރު ހިމެނިފަ ވާނީ. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ. ދެން މޭޔަރ އެކަން ސާފުކޮށްލަދެއްވައިފިއްޔާ ވަރަށް ރަނގަޅު. ސްޕެޝަލް ކޮންސްޓެބިއުލަރީ މި ފުލުހުންގެ ތައާރަފްވެ ނުވަތަ އެ ފުލުހުންނާއެކު އަޅުގަނޑުމެން އެއްބަސްވުމަކަށް އައުމުގެ ކުރިން ޕާކިން ޒޯންތައް ދޫކުރެވެން ފަށައިފި. އެހެންވީމަ، އޭގެ ކުރިން ހިނގާފަ ހުރި ދެންމެ ސައިފް އިޝާރާތް ކުރެއްވި ފަދަ ކަންތައްތަކަކީ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް. މީގަ މި ދިމާވާ މައްސަލަޔަކީ، ޕާކިން ޒޯން، މާލެ ސިޓީން ދޭ ޕާކިން ޒޯނުގަ، މިސާލަކަށް އަޅުގަނޑަށް ލިބިފަ އޮންނަ ޕާކިން ޒޯނުގަ އަޅުގަނޑު ކާރު ޕާކް ކުރަން ދާއިރުގަ، އެތާގަ މި އޮންނަނީ ސައިފްގެ ކާރު ޕާކް ކޮށްފަ. ދެން އެ ކާރު އެއްގޮތަކަށްވެސް ހަމަ ނުނަގާވެސް އެބަހުރި. މިކަހަލަ ބައިވަރު ޝަކުވާވެސް އެބަ އާދޭ. އެހެންވީމަ، އަޅުގަނޑު އެކަމަށް ދައްކަން ޖެހޭ ކުލި އެއްބަސްވުމެއްގެ ދަށުން މި ދައްކަނީ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެ ކުލި ދައްކަން ޖެހެޔޭ. އެ ކުލި ދައްކަން ޖެހެޔޭ. އެކަމަކު، އަޅުގަނޑުގެ ޒޯނުގަ ސައިފްގެ ކާރު އޮވެގެން، މިސާލަކަށް އަޅުގަނޑު ކާރެއް ޕާކެއް ނުކުރެވޭ. ނުކުރެވިގެން ދެން މި އަރާ ޖޫރިމަނާޔާ ދެން ވަޓެވާ އެއަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ހައްލުތަކެއް ހޯދަދޭން. އިނގޭތޯ؟ މި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ޕްރިންސިޕަލް އެމައުންޓަކީ އަޅުގަނޑުމެންނަކަށް މި މާފްކޮށްދެވޭނެ ކަމެއް ނޫން. އެހެން ނަމަވެސް، ޖޫރިމަނާ މި އަޅުގަނޑުމެން އެބަ ޖެހޭ ހާލަތްތަކަށް ރިއާޔަތް ކުރަން. މި މިސާލަކަށް އަޅުގަނޑާ ހަމަޔަށްވެސް ބައެއް ދާއިރާގެ ބޭފުޅުންގެ ފަރާތުން އައި ޝަކުވާއެއް އެއީ، ތިމަންނަ ބައްލަވައިގެންފަ ނުވަތަ މި ތިމަންނަ ލިބިފައި ޒޯނުގަ ތިމަންނަ ބަރާބަރަށް ކުލި ދައްކަމޭ، އެކަމު އެހެން މީހެއްގެ ކާރޭ މިތާގަ މި އޮންނަނީ. އެހެންވީމަ، އެހެން ނަމަވެސް އަޅުގަނޑު މި ގެންދަނީ ބަރާބަރަށް ކުލި ދައްކަމުންނޭ. ދެން އެކަމަކު މި ރާއްޖޭން ބޭރުގަ ހުރި މުއްދަތުގަޔާ ތިމަންނަގެ ކާރު އެތާ ޕާކު ކުރެވެނީކީ ނޫނޭ. މީކީ މީ ކައުންސިލުން ކޮށްދޭންޖެހޭ ކަމެއް ނޫން ހެއްޔޭ؟ އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ އަޅުގަނޑުމެން އެބަ ޖެހޭ މިއަށް ގޮތްތަކެއް ނިންމާއިރުގަ ފުލުހުންނަށް އަޅުގަނޑުމެން ދޭ ޒޯނުގަ އެ ވެރިފަރާތަށް ޕާކް ކުރެވޭތޯ ކަށަވަރު ކުރަން ވެސް އެއީ މާލެ ސިޓީ ކައުންސިލުން ކޮށްދޭން ޖެހޭ ކަމެކޭ. އަޅުގަނޑު ތާއީދު ކުރަން މިހެން އެބަހުރި މި އަނެއް މި ވަރަށް ގިނަ ފަރާތްތަކަށް މި ޖޫރިމަނާ މި އޭނަޔަށް މި ފައިސާ ނުދެއްކިގެންނެއް މި ދެންނެވީ. މިކަހަލަ ސަބަބުތަކާ ހެދި އޭނަ ދައްކަން އުޒުރުވެރިވަނީ. އޭނަޔަކަށް އޭނަ ޕާކް، އޭނަގެ ޒޯނަކު ޕާކެއް ނުކުރެވޭ. އޭނަ އެބަހުރި ޝަކުވާގެ ގޮތުގަ ހުށަހަޅާފަ، މި ފޮޓޯޔާއެކީގަސް މިތަނަށް އެބަހުރި ޝަކުވާގެ ގޮތުން ލިބިފަ. އަނެއްކާ ވެބްސައިޓް ތުރޫކޮށްވެސް އެބަހުރި ރައްޔިތުންގެ ޝަކުވާސަ ތިމަންނަ ބައްލަވައިގެންފަ އެ ޒޯނުގަ އެހެން މީހެކޭ މި އޮންނަނީ. އެކަމަކު ތިމަންނަ ހެއްޔޭ އަބަދު ކުލި ދައްކަން ޖެހެނީ. އެހެންވެގެން ޑިލޭ ވެފަ ހުރި ފައިންތައްވެސް ދެންމެ އައިފާން އެ ވިދާޅުވި ގޮތަށް އެބަހުރި. އެހެންވީމަ އެކަންތައްތަކާ ދޭތެރޭގަ ލުއި ގޮތްތަކެއް ހަމަޖައްސަދިނުމަކީ އަޅުގަނޑުވެސް ހަމަ ތާއީދު ކުރާ ކަމެއް. އެހެންނަމަވެސް މި ފުލުހުންނާއެކު ވެފައި ވާ އެއްބަސްވުމުގެ ދަށުން ހާއްސަކޮށް މާލެއިން މި ކައުންސިލަށް އާމްދަނީ އިތުރު ކުރުމަށް މި ކަހަލަ ކަންތައްތަކަށް މީކީ މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގަ ކޮށްގެން އުޅޭ ކަމެއް ނޫން. މީ ނިމިދިޔަ ތިންވަނަ ދައުރުގަ މޭޔަރ ޝިފާ ހުންނެވިއިރު އެންމެ ފުރަތަމަ ފައްޓަވާފައި ކަމެއް. މާލޭގެ މަގުތަކުން މި އަނެއް މި ޕާކް ކުރެވޭނެ އިންތިޒާމް ހަމަޖެއްސުމަކީ އެއީ މޭޔަރ ޝިފާގެ މޭޔަރޝިޕްގަ ފުރަތަމަ ފެއްޓެވި ކަމެއް. އޭރުގަ ވާނުވާ ނޭނގެނީ. މި އެހާވަރަށް ޒޯންތައް ކަނޑާފަ ދެވިފަ ނެތީ. ދެން އޭރުގެ ހާލަތު އެއީ. އެހެންނަމަވެސް މި ކައުންސިލުން އާމްދަނީ އިތުރު ކުރުމަށްޓަކާ މި މާ ގިނައިން މި ޒޯން ދެވިފަ މިއޮތީ. ވަރަށް ގިނަ ރައްޔިތުންނަށް މިކަން ކޮށްދެވިއްޖެ. އެހެންނަމަވެސް މިހިރި މައްސަލަތައް ދެންމެ ސައިފް އިޝާރާތް ކުރެއްވި ފަދައިން މި ނިޒާމް މި ސިސްޓަމް ހަމަޔަކަށް އެޅުވޭނީ އަޅުގަނޑުމެން ވެފަވާ އެއްބަސްވުމާ އެއްގޮތަށް ފުލުހުން ލައްވާވެސް މިތަންތަން މޮނީޓާ ކުރެވި، ހައްގު ފަރާތަށް ހައްގު ގޮތުގަ ހޯދާފަވާ ޒޯނުގަ އޭނަގެ ކާރު ބަރާބަރަށް އޮތްކަން ސިޓީ ކައުންސިލުން ކަށަވަރު ކޮށްދެވޭ ހިސާބަށް އައީމައޭ ދާއިމީ ހައްލެއް އަންނާނީ. އެހެންނަމަވެސް މީގެ ކުރިން މިހެން ވެފަ ހުރި މައްސަލަތައް އެބަ ހުއްޓޭ. އެކަންތައްތަކަށް ލުއި ހޯދަ ދިނުމަކީ އަޅުގަނޑު ތާއީދު ކުރާ ކަމެކޭ. ހަމަ ވަރަށް ބޮޑު އަދަދެއް ޕޭ ކުރަނީ. އެ ޕޭ ކުރާއިރު އޭނަގެ ކާރު ނުބޭއްވޭ ކަމުގަ ވަންޏާމުން އެއީ އޭނައަށް ލިބޭ ވަރަށް ބޮޑު ގެއްލުމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވެ އައިފާނު ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު. އިނގޭތޯ. ޝުކުރިއްޔާ. ނަހުލާ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވީ މި ސިޓީ ކައުންސިލްގެ ދައުރެއް އޮވެގެން މި ޕާކިން ސްލޮޓް ނަންގަވާފަ ތިބި ބޭފުޅުން، އެ ބޭފުޅުންނަށް އެ މި ފީ ދެއްކުމުގަ މި މައްސަލަ މި ދިމާވެފަ ހުރި ފަރާތްތައް ކަމުގަ ވަނީ ނަމަ، މި ދައްކަން ޖެހޭ ކުއްޔަށް މި ލުއި ގޮތެއް ހައްދަވާ ދެއްވުން ނުވަތަ މި އިތުރު ފުރުސަތުތަކެއް ދިނުމަށް އަޅުގަނޑު ތާއީދު ކުރަން. އެއީ ސިޓީ ކައުންސިލްގެ ދައުރެއް އޮތްކަމަށް ވަންޏާ އެކަމުގަ. އިނގޭތޯ؟ އެހެން މި އެނޫން ގޮތަކަށް ހުރި މި ބޭފުޅުންނަށް އެ ފުރުސަތު ދޭކަށް އަޅުގަނޑު ތާއީދެއް ނުކުރަމޭ މި ދެންނެވީ. އިނގޭތޯ؟ ދެން އަނެއް ކަމަކީ ޖޫރިމަނާ އަޅުގަނޑުމެންނަކަށް މާފެއް ނުކުރެވޭނެ. މި ޖޫރިމަނާއަކީ މި ސަރުކާރުން މި ކަންކަމުގަ ޖޫރިމަނާތައް މާފު ކުރެވޭނެ. އިނގޭތޯ؟ ދައްކަން ހުރި ފައިސާއެއް ނުދައްކައިގެން އަރާ ޖޫރިމަނާއަކީ އަޅުގަނޑުމެންނަށް މާފު ކުރެވޭނެ އެއްޗެއް ނޫނޭ. އެހެންވީމަ ޖޫރިމަނާ ދައްކަން ޖެހިވަޑައިގަންނަވާނެ. އެހެންވީމަ ޖޫރިމަނާ ދައްކަން ލުއި ގޮތްތަކެއް މި ހައްދަވާ ދެއްވުމަށް އެކަމަށް އަޅުގަނޑު ތާއީދު ކުރަމޭ. އިނގޭތޯ؟ ދެން އަނެއް ކަމަކީ މި ކުރިއަށް އޮތް ތަނުގަ ޖޫރިމަނާ ސްލޮޓްތަކަށް ނާރާ ގޮތަށް އެއީ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމެއް ނޫނޭ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ. އެއީ ހަމައެކަނި ޕާކިން ސްލޮޓަށް ޖޫރިމަނާ މި ނާރާ ގޮތަށް އޮވެފަ އެ މި މިސާލަކަށް ފްލެޓް ނަންގަވާފަ ތިއްބެވި ބޭފުޅުން ވެސް އެބަހުރި ޖޫރިމަނާ އަރާ އިނގޭތޯ ފައިސާ ނުދައްކަވައިފިއްޔާ. މާރުކޭޓުގެ ގޮޅިތައް ނަންގަވާފަ ތިއްބެވި ބޭފުޅުން ވެސް އެބަ ތިއްބެވި. އެ ބޭފުޅުން ގޮޅިއަށް ފައިސާ ނުދެއްކެވީމަ ވެސް ހަމަ ޖޫރިމަނާ އަރާ. އެހެންވީމަ ވަކި ކަމަކަށް ވަކި ގޮތެއް އެހެނެއް ނުއެއް ހެދޭނެޔޭ. އެ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތް އެހެ. އެހެންވީމަ މި ޕާކިން ސްލޮޓް ނަންގަވަން ތިއްބެވި ބޭފުޅުން ކުލި ނުދައްކާ ކަމަށް ވަންޏާ، ސިޓީ ކައުންސިލަށް ދައްކަވަންޖެހޭ، ސަރުކާރަށް ދައްކަވަންޖެހޭ ފައިސާ ނުދައްކަވާ ކަމަށް ވަންޏާ، ޖޫރިމަނާ އަރާނެ، އަރަން ވެސް ވާނެ. ޖޫރިމަނާއަކީ ދައްކަން ޖެހޭ އެއްޗެއް. އިނގޭތޯ؟ ޖޫރިމަނާ ނާރާ ގޮތަކަށް އަޅުގަނޑުމެންނަކަށް ކައުންސިލަކުން އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ނިންމޭނެ ކަމަކަށެއް. އިނގޭތޯ؟ އެހެންވީމަ އެކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. ދެން ލުއިގޮތްތަކެއް ހެދުމުގަ ހަމަ މި ކައުންސިލަރ މި އައިފާން އެ ހުށަހެޅުއްވި ހުށަހެޅުމަށް އަޅުގަނޑު ހަމަ އިތުރުކޮށްލަން ބޭނުންވެޔޭ. މި ސިޓީ ކައުންސިލްގެ ދައުރެއް އޮވެގެން ނުވަތަ ސިޓީ ކައުންސިލްގެ އިހުމާލެއް އޮވެގެން، ސިޓީ ކައުންސިލްގެ މައްސަލައެއް އޮވެގެން މި އެ ސްލޮޓް ނެންގެވި ފަރާތްތަކުން އެކަން ނުކުރެވިގެން އުޅުއްވާ އެ ފަރާތްތަކަށް މި ފުރުސަތު އަޅުގަނޑުމެން ދޭންވާނެ. އެހެން ނޫނީ 3 މަސް ވީމަ މި ފައިސާ ނުދައްކާ ކަމަށް ވަންޏާ މި ސްލޮޓް ނަންގަވަން ޖެހޭނެ. އެހެން ބޭފުޅަކަށް އެ ފުރުސަތު މި ދެއްވަން އަޅުގަނޑަށް ތާއީދު ކުރެވޭނެ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އާދެ، މި މަރިޔަމް ނާޒިމާ އެބަ ފުރުސަތުގެ ދެ. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑުވެސް މި ކައުންސިލަރ އައިފާން ހުށަހެޅުއްވި މައްސަލައިގަ މިހާރު މި އެޖެންޑާގަ އެއް ނުއެއް ނެތް މި 3 މަސްގެ އެ ކުލި ނުދައްކާ ފަރާތްތައް ކެންސަލް ކުރާކަށެއް، އޮތީ ޖޫރިމަނާގެ ވާހަކަ. އެހެން ނަމަވެސް އަޅުގަނޑު އެކަމަށް ތާއީދު ކުރަން، ހަމަ އަޅުގަނޑަށް ފެނޭ އެކަން އެގޮތަށް ގެންދަން. ދެން އަޅުގަނޑު މިހާރު މިތަނުގަ ކުރީގަ މި ފްލެޓްތަކަށް ކުލި ނުދައްކައިގެން ވެސް އެކަން އެޖެންޑާ ކުރެވުނުއިރުގަ އަޅުގަނޑުމެންނަށް ލިބުނު އެ މައުލޫމާތު އިނގޭތޯ، މި ފްލެޓްތަކާ ބެހޭ. މީގެ އަޅުގަނޑުމެންނަކަށް ނޭނގެ އެއްވެސް މައުލޫމާތެއް. ކިތައް ޕާކިން ސްލޮޓް ކަމެއް ދެވިފަ އޮތީ އަޅުގަނޑުމެންނަކަށް ނޭނގެ. ފަހަރެއް ކޮމިޓީގެ މެމްބަރުންނަށް އެނގިވަޑައިގެންފާނެ. އެކަމަކު މުޅި ކައުންސިލަކަށް އެނގޭހެނެއް އަޅުގަނޑަކަށް ހިއެއްނުވޭ. އެހެންވީމަ ނޭނގޭ ކަމެއްގަ އަޅުގަނޑަށް ވަރަށް ދަތި ވާހަކަ ދައްކަން އިނގޭތޯ. ދެން އަޅުގަނޑު ފުރަތަމައިނުންވެސް އަޅުގަނޑު ހަމަ ކައުންސިލަރ ސައިފް އެ ފާހަގަކުރެއްވިހެން އަޅުގަނޑުމެން ތާއީދުކުރި ކަމެއް ނޫން މީކީއަކީ މި މާލޭގެ މަގުތަކުގަ މިގޮތަށް ޕާކިން ސްލޮޓް ވިއްކާކަށް. އަދިވެސް އަޅުގަނޑުގެ ސްޓޭންޑް ހަމަ އެގޮތަށް މިއޮތީ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް މުހިއްމު މި ރަނގަޅަށް މި މައުލޫމާތު އަޅުގަނޑުމެންނަށް އެނގެން ކިތައް ޕާކިން ސްލޮޓްތޯ ވިއްކުނީ. މި ކައުންސިލުން އެންމެ ފުރަތަމަ ފާސްކުރީ 215 ޕާކިން ސްލޮޓް ވިއްކަން. އޭގެ ފަހުން އަޅުގަނޑަށް އެނގިފައި ގޮތުގަ 1000އަށްވުރެ ގިނަ ޕާކިން ސްލޮޓް މިހާރު ކުރެހިއްޖެ. އޭގެ އަދަދެއް ފަހުންނެއް ފާސް ކުރެވިފަކާ ނެތް. ހަމަ ޖާގަ ލިބުނު ވަރަކުން ކުރަހަމުން ދަނީ. އެހެން ވަރަށް ރަނގަޅު އެ މައުލޫމާތު ވެސް އަޅުގަނޑުމެންނަށް ލިބޭނެ ގޮތެއް ހައްދަވާ ދެއްވިޔާ. ޝުކުރިއްޔާ. އައިފާން. ޝުކުރިއްޔާ މޭޔަރ. ހަގީގަތުގަ އަޅުގަނޑު މި ދެން ހަމަ ކުޑަކޮށް ހަމަ ކްލިއަރ ކޮށްލަދޭން ވެގެން އަނެއްކާވެސް އަޅުގަނޑު މި ޕާކިން ސްލޮޓްގެ މައްސަލައިގަ ޖޫރިމަނާ ނާރާ ގޮތަށް ނިންމަން އަޅުގަނޑުމެން ކޮމިޓީގެ އޭރުގަ މަޝްވަރާ ކުރެވި މިކަން މިގޮތަށް ނިންމަން ނިންމި ސަބަބަކީވެސް އަޅުގަނޑުމެންގެ އަތުގައި ނެތް ތަންފީޒު ކުރުމުގެ ބާރެއް. ތަންފީޒު ކުރުމުގެ ބާރެކޭ މި ބުނަނީ މިސާލަކަށް އެހެން މީހެއްގެ ކާރު ގޮސް އަޅުގަނޑުމެން ދޫކޮށްފަ އެހެން މީހަކަށް ދީފަ އޮންނަ ޕާކިން ސްލޮޓެއްގަ ބާއްވައިގެން އޭތި ނެގޭނެ ގޮތެއް އަޅުގަނޑުމެން ސިޓީ ކައުންސިލްގެ ނެތޭ. އަޅުމެން މިޖެހެނީ ފުލުހަށް މި މައްސަލަ ނޫނީ ފުލުހުން ކާރި އެދެން. އެދުނީމަ ފުލުހުންގެ ފަރާތުން ވެސް ދެން އެބޭފުޅުން އެއްބައި ފަހަރު އެކި ފަހަރު އެކި ގޮތްގޮތަށް މީގަ ޖަވާބު ދޭނެ. ޕާކިން ސްލޮޓުގެ އެގްރީމަންޓުގަ ސޮއިކޮށްފަ ލިބިފަ ހުންނަ ފަރާތް ފުލުހަށް ގުޅީމަ ފުލުހުން އެބުނެ ތިމަންނަމެންނާ ބެހޭ ކަމެއް ވެސް ނޫނޭ އެއްބައި ފަހަރު. އެހެންވީމަ މިކަހަލަ އިޝޫސްތައް ހުރުމާއެކީ ހަގީގަތުގަ މީތީގަ އަޅުގަނޑު މި ޖޫރިމަނާ ނާރާ ގޮތަށް މިކަންކަން ކުރިއަށް ގެންދަން އަޅުގަނޑު ނިންމީ. އެއްވެސް ގޮތަކަށް އަޅުމެން ސިޓީ ކައުންސިލަށް ލިބެންޖެހޭ ނޫނީ ރައްޔިތުންނަށް ލިބެންޖެހޭ ފައިސާއެއް ނުލިބޭނެ ގޮތަކަށް އަޅުމެންގެ ކޮމިޓީއަކުން މީގަ ނީންނާނެ އެއްވެސް ނިންމުމެއް ނިންމާފަ ފުރަތަމަ ކަމަކަށް. ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެން ކަމެއް ނިންމާއިރު ނިންމަން ޖެހޭނީ ހުރިހާ ވަކި ބަޔަކަށް ވަކި ގޮތަކަށް ނޫން. އެންމެންނަށް އެ ލުއި ލިބޭ ގޮތަކަށް އަޅުގަނޑުމެން އެ ކަމެއްގަ އެ ނިންމާ ނިންމުމުގަ އެންމެންނަށް ވެސް އެ ލުއި އަންނާނެ ގޮތަކަށް ކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭނެ ގޮތް ނިންމާއިރު ނިންމަން ޖެހޭނެ. އެހެންވީމަ، ހުރިހާ ޖޫރިމަނާތަކެއް މިވަގުތު އަރާފަ ހުރި ޖޫރިމަނާތަކެއް އެގްރީމަންޓްގެ މުއްދަތަށް އެ ބަހާލަން އަޅުމެން އެގޮތަށް ކޮމިޓީން ނިންމި އަނެއް ރީޒަންއަކީ. އެހެންމަ ދެން އަނެއް، ދެން މީގެ ފަހުން މި ކަންތައް ނިންމާ ދުވަހުން ފެށިގެން ދެން އިތުރަށް ޖޫރިމަނާ ނޭރި ކަމުގަ ވިޔަސް އެ ބޭފުޅުން ދައްކަން ޖެހޭ ކުލި ދައްކަން ޖެހޭނެ. އެކަމަކު، އެ ކުއްޖަށް އަންނާނެ އެޑުވެގެން އެ ޖޫރިމަނާ ވެސް ބަހާލައިގެންނޭ ދެން އެ ބޭފުޅުން ދައްކަން ޖެހޭނެ. އެހެންމަ، މި ހައްތާވެސް އަޅުމެން މިކަހަލަ އުސޫލުތައް މި ހެދުމުގެ އެންމެ ނޫނީ މިކަހަލަ ގޮތްގޮތަށް ކައުންސިލް، އަނެއް މި ބައްދަލުވުންތަކުގަ މަޝްވަރާ ކުރެވި މި ގޮތް ނިންމަނީ ވެސް ދައުލަތަށް ނޫނީ ރައްޔިތުންނަށް ލިބެންޖެހޭ އާމްދަނީ، ރައްޔިތުންގެ މި އާމްދަނީ ލިބޭނެ ރަނގަޅު ގޮތްތަކެއް އަނެއް އަޅުމެން ހަމަ މަޝްވަރާކޮށް ނިންމުމުގެ ބޭނުމުގަ އަސްލު މިކަންކަން މިގޮތަށް ކުރެވިފަ މިވަނީ. ދެން ހަމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ މިހާރު އަސްލު ހުރިހާ މެމްބަރުންނަށް ވެސް ސާފުވާނެ ކަމަށް. ދެން ޕާކިން ސްލޮޓްގެ މައުލޫމާތު ހަމަ ހުރިހާ ކައުންސިލަރސް ވެސް ހަމަ އެ ހޯދަން އުޅެއްޖާމަ ލިބޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ޝުކުރިއްޔާ. ސައިފް. ޝުކުރިއްޔާ. މި އަޅުގަނޑުމެން ކުއްޔަށް ދޭ ޕާކިން ސްލޮޓެއްގަ މި އެހެން ކާރެއް ބާއްވައިގެން އޭގެން އެޖެހޭ މައްސަލަޔާ ހެދި އަޅުގަނޑުމެން މީހުން އަތުން މި މީހުން އިއުތިރާޒް ކުރާތީ އެ މީހުންގެ ޖޫރިމަނާ މާފު ކުރުމަކީ ވަރަށް ލޯންގް ޝޮޓެއް. އަޅުގަނޑުމެން އަސްލު ހޯދަން ޖެހެނީ އެއަށްވުރެން ކައިރިން ހައްލެއް. އަޅުގަނޑުމެންނަކީ ދިވެހިރާއްޖޭގެ ވެރިކަން ކުރާ ރަށުގެ ސިޓީ ކައުންސިލް. އަޅުގަނޑުމެންނަށް ނޭނގި، އަޅުގަނޑުމެން ބަޔަކަށް ކުއްޔަށް ދީފަ އޮތް ތަނެއްގަ ޓާމްސްއާ ޚިލާފަށް ގެނެސް އެހެން އެއްޗިހި ޕާކެއް ނުކުރެވޭނެ. އެ މައްސަލައަށް އަޅުގަނޑުމެން ހައްލު ހޯދަން ޖެހޭނީ. އެ މައްސަލަ ހައްލު ނުވާ ކަމަށްޓަކާ އަޅުގަނޑުމެންނަށް ލިބެން އޮތް ޕޮޓެންޝަލް އާމްދަނީއެއް ދޫކޮށްލުމަކީ އަޅުގަނޑަކަށް ގަބޫލުވެވޭނެ ކަމެއް ނޫން. މިހާރު އަޅުގަނޑުމެން ކޮމްޕްރޮމައިޒަކަށް މިކަމުގަ މިތާ ޚިޔާލު އެއްގޮތް ކުރާ ކަމަށް ވަނީ ވިއްޔާ، މިހާރު އަރާފަ އޮތް ޖޫރިމަނާ އެގްރިމަންޓްގެ މުއްދަތަށް ބަހަން އަޅުގަނޑަށް އެންމެ ރަނގަޅު. އެހެން ނަމަވެސް، ޖޫރިމަނާ ނާރާ ގޮތެއް ހެދުމަކަށް ވެސް ގަބޫލެއް ނޫން. އަދި އަޅުގަނޑުމެންނަށް މި އަދި ތާއީދު ކުރަން ކުރިއަށް އޮތް މިސާލަކަށް މި ކުލި ދެއްކުން 3 މަސް ދުވަހަށް ލަސްވެއްޖެ އެގްރިމަންޓް ބާތިލް ކުރަން. އެގޮތަށް އަޅުގަނޑަށް އެއްބަސްވެވޭ. އުސޫލީ ގޮތުން ހަމަ އަޅުގަނޑަށް ހަމަ ޕްރިވިލެޖްޑް މީހުންނަށް ދޭ ސަރވިސަސް އަށް ލުއި ދިނުމަކީ އަޅުގަނޑަށް ހަމަ ރަނގަޅު ކަމެއް ނޫން އިނގޭތޯ. އެއީ ކޮށްގެން އަޅުގަނޑުގެ ބުއްދިއަށް ފެންނަ ގޮތުގަ ޕްރިވިލެޖެއް ކާރެއް އޮތުމަކީ އިނގޭތޯ. ފަހަރެއްގަ އާގިއު ކުރައްވަފާނެ ވަރަށް އާއްމު އެއްޗަކަށް ވެއްޖެ. އެހެންނަމަވެސް އާއްމުވެގެން އައިއިރުގަ ވެސް އެ އާއްމުކަން އެ ލިބުނީ މީހުންގެ ދިރިއުޅުމުގެ ފެންވަރު އާއްމުކޮށް މަތިވީމަ. އެކަމު އެއަށްވުރެން ދަށު ފެންވަރުގަ ތިބި މީހުން އެބަ ތިއްބޭ އަޅުގަނޑުމެންގެ ތެރޭގަ މުޖްތަމަޢުގަ. އެކަން ގަބޫލުކުރަން އަޅުގަނޑުމެން ޖެހޭނެ. ކާރަކީ ޕްރިވިލެޖެއްކަން ގަބޫލުކޮށްގެން، އެ ޕްރިވިލެޖްޑް ގުޑެއްކަން ގަބޫލުކޮށްގެނޭ އެއާ ގުޅޭ ގޮތުން ސަރވިސް ޕްރޮވައިޑް ކޮށްދޭން ޖެހޭނީ. އެ އަޅުގަނޑުމެންގެ ހަނދާނުން ކައްސާލިޔަ ދީގެން ނުވާނެ. އަޅުގަނޑުމެންނަކީ މާލޭގެ އެންމެންނަށް ކޭޓަރ ކުރަން ތިބި ބައެއް. އަޅުގަނޑުމެން އަމްދުން ޕްރިވިލެޖްޑް ގްރޫޕް އޮފް އިންޑިވިޖުއަލްސް ބަޔަކަށް ޚިދުމަތެއް ދީގެން އޭގެން އަގު ނަގާއިރުގަ އޭގެ މެކްސިމަމް އަގު ނެގެންވާނެ، އޭގެން މެކްސިމަމް ފައިދާ ހޯދެން ޖެހޭނެ. މި ދައްކަނީ އެންމެ ނިކަމެތި މީހާ ގާތުން ނަގާ އެއްޗެއް ނޫން. އެހެން ނޫންނަމަ އަޅުގަނޑުމެން ހަމްދަރްދީގެ ހިތަކާ އެއްކޮށް އެކަމަށް ބެލިދާނެ. އެކަމަ އަޅުގަނޑަށް ދަތި ހަމްދަރްދީގެ ލޮލަކުން މިކަމަށް ބަލަން. ކިހިނެއްތޯ؟ އަޅުގަނޑު ކީއްވެތޯ ސިމްޕަތީ ވާންވީ؟ ދެން މިހާރު އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި މައްސަލައެއް ތި ވިދާޅުވާ ގޮތަށް ހައްލު ނުވެފަ އޮތުމަކީ، ފުލުހުން އެ ރެސްޕޮންޑް ނުކުރުމަކީ ވަރަށް ހިތާމަހުރި ކަމެއް. މިތަނުން ފޮނުވަން ޖެހޭ ލިޔެކިޔުމަކާ، މިތަނުން ކުރަން ޖެހޭ މަޝްވަރާއެއް ކޮށްގެން އެކަން ހައްލު ކުރަމާ ބަހީ. އަޅުގަނޑުމެން ލިބެން އާމްދަނީއެއް ދޫކޮށްލުމަށް އެއްބަސް ނުވުން އަޅުގަނޑު އެދޭ ގޮތަކީ. ޝުކުރިއްޔާ. އާދެ، މިހާރު އަޅުގަނޑަށް މި ގަބޫލުކުރަނީ މި މައިގަނޑު ގޮތެއްގަ މި އައިފާން ނޫނީ ކޮމިޓީގެ ފަރާތުން މުގައްރިރު މި ހުށަހެޅި ކަންކަމުގެ ތެރެއިން ޖޫރިމަނާ ކުރިއަށް އޮތްތަނުގަ ޖޫރިމަނާ އެރުން ހުއްޓުން ނޫނީ ޖޫރިމަނާ ނާރާ ގޮތަށް ހެދުމާ މެދުގަ މި ސައިފްގެ ވާހަކަފުޅުގަ ތި ޚިޔާލު ތަފާތު ނޫނީ އެއްބަސް ނުވަނީ އަދި ނަހުލާގެ ވާހަކަފުޅުގަވެސް. އެހެންނަމަވެސް އަރާފައި ޖޫރިމަނާ މުއްދަތު އެގްރިމަންޓްގެ މުއްދަތު ތެރޭ ބަހާލައިގެން މި އެ ޖޫރިމަނާ ކުއްޔާ އެކީގަ ދައްކާ ގޮތަށް ހެދިދާނެ. އަދި ކުލި ނުދައްކާ 3 މަސް ވެއްޖިޔާ އެގްރިމަންޓް ބާތިލް ކުރުން ވެސް ހަމަ އެންމެ ރަނގަޅޭ. އެހެންވީމަ، ސާފުކޮށްލި. ނަހުލާ އެއްޗެއް ވިދާޅުވަން ބޭނުން. އާދެ، އަޅުން ދެންނެވީ މި ޖޫރިމަނާ ކިތަންމެހާވެސް އަޅުގަނޑުމެން ބޭނުމޭ މި ނާރާ ގޮތަށް އޮންނަން. އިނގޭތޯ؟ އެއީ ރައްޔިތުންނަށް މި ޖޫރިމަނާތައް ނާރަން ކަމަށް ވަންޏާ ރައްޔިތުންނަށް ހަމަ ވަރަށް ބޮޑު ލުޔެއް އެއީ މި ޖޫރިމަނާ ނާރަންޏާ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމެއް ނޫނޭ ޖޫރިމަނާ ނާރާ ގޮތަށް ނިންމުން އެއީކީއެއް. ދައްކަން އޮންނަ ކުލި ނުދައްކާ ކަމަށް ވަންޏާ ޖޫރިމަނާއަކީ އަރާނެ އެއްޗެކޭ. މި މާރުކޭޓު ގޮޅީގެ ވެސް ކުލި ނުދައްކައިފިއްޔާ ޖޫރިމަނާ ނާރާ ގޮތަށް، މި ސިޓީ ކައުންސިލްގެ ބެލުމުގެ ދަށުގަ ހުރި ފްލެޓްތައް ކުލި ނުދައްކައިފިއްޔާ ޖޫރިމަނާ ނާރާ ގޮތަށް ނިންމާ ކަމަށް ވަންޏާ މިއަދުގެ މި ނިންމުމަށް ހަމަ އަޅުގަނޑަށް ތާއީދު ކުރެވެޔޭ. މި ދެންނެވި މި އަނެއް ޕާކިން ސްލޮޓުގެ ގޮޅިއަށް މި ދޫކޮށްފަ މި އޮންނަ ސްލޮޓަށް އަނެއް ޖޫރިމަނާ ނާރާ ގޮތަށް އަޅުގަނޑަށް ތާއީދު ކުރެވެން އަންނަނީ. ފްލެޓުތައް އެދީފަ ހުންނަ ފްލެޓްތައް ވެސް މި ކުލި ނުދެއްކުނީމަ އޭގެ ވެސް ޖޫރިމަނާ ނާރާ ގޮތަށް މި ކައުންސިލުން ނިންމަވަންޏާ އެއަށް ތާއީދު ކުރެވިދާނެ. މާރުކޭޓު ގޮޅިތަކަށް ވެސް ކުލި ނުދައްކައިފިއްޔާ ޖޫރިމަނާ ނާރާ ގޮތަށް މި ކައުންސިލުން ނިންމާދީފިއްޔާ އަޅުގަނޑަށް ތާއީދު ކުރެވިދާނެ. އަސްލު ހަގީގަތުގަ މިދަނީ އަޅުގަނޑުމެންނަކަށް ނުކުރެވޭނެ ކަމެކޭ ޖޫރިމަނާ ވަކި ކަމަކަށް މި ނާރާ ގޮތަށް ނިންމުން އެއީކީއެއް. ނުކުރެވޭނެ ކަމެކޭ މި ދެންނެވީ. އިނގޭތޯ؟ އެހެންވީމަ އެއީ ހަމަ މި އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވި. ޝުކުރިއްޔާ. ސުޖާ. މޭޔަރ، މި އަޅުގަނޑުގެ މި ސުވާލަށް އަޅުގަނޑު ބޭނުން އަޅުގަނޑުމެން ހަމަ ހިޔާލު އެއްގޮތް ކުރެވޭތޯ. މި އަޅުގަނޑު ދަންނަވަން މިއުޅޭ އެއްޗަކީ އަޅުގަނޑުގެ މިސާލެއް އިނގޭތޯ، އަޅުގަނޑު ހޯދާފަ އޮންނަ ކާރު ޕާކިން ޒޯނުގަ ސައިފުގެ ކާރެއް ޕާކު މި ކުރަނީ. އެހެންވެ އަޅުގަނޑު ޖެހޭހޭ އެއަށް ފައިސާ ދޭން؟ ނުޖެހޭ. ނުޖެހޭ. ނުޖެހޭނެ ދޭކަށް. އެހެންވީމަ، އެ ފައިސާ ނުދައްކަނީ އަޅުގަނޑުގެ ކާރަކަށް ނުލިބޭ ފުރުސަތެއް. އެކަން އަޅުން މި ދަންނަވަނީ، އަޅުންމެން ފުލުހުންނާއެކީ އެއްބަސްވުން ހެދުމުގެ ކުރިންނޭ މިކަމަށް އަމަލު ކުރަން ފެށި. މިހާރު މިއޮތީ އެއްބަސްވުމެއް ހެދިފައޭ. އެހެންވީމަ ފުލުހުން ޖެހޭނުންހޭ އެކަން ކަށަވަރު ކޮށްދޭން. މާލޭގެ ރައްޔިތުންގެ ބަޖެޓުން އެބަދޭ 3 މިލިއަން ރުފިޔާ ފުލުހުންނަށް މިކަހަލަ ކަންތައްތައް ކަށަވަރު ކުރުމަށް. އެހެންވީމަ އަޅުގަނޑު ހޯދާފަ އޮންނަ ޕާކިން ޒޯނުގަ އަޅުގަނޑު ކާރަށް ޕާކް ކުރެވޭނެ ގޮތް ކަށަވަރު ކުރުމަކީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް. އެއީ މި ފުލުހުން ލައްވާ ވިޔަސް ކައުންސިލުން ވެސް ކުރަންޖެހޭ. އެކަމު އެތާގަ އަޅުގަނޑުގެ ކާރަށް ޕާކު ނުކޮށް އޮއްވާ އަޅުގަނޑެއް އެކަށް ކުއްޔެއް ނުދައްކާން ނޫން ހެއްޔޭ؟ ޖޫރިމަނާ އިސާރާގެން ނުވާނެ ނޫން ހެއްޔޭ؟ އެ އަޅުގަނޑު މި ދައްކާ ވާހަކަ. އެ ޝަކުވާ އަޅުގަނޑުމެންނަށް އެބަ ލިބެޔޭ. އެކަމު މި ދަންނަވަނީ ކާރު ޕާކް ކުރެވި، ދެން އޭނަ ހަމަ ފަރުވާކުޑަކަމުން މި ޖޫރިމަނާ އެއަކީ އޭނަގެ ޒިންމާ އުފުލަންޖެހޭ ކަންކަމެއް. އެ ކޭސް އެބަ ޖެހޭ އަޅުގަނޑުމެންނަށް އެނގެން. ހަމަ ކުއްލިއަކަށް ހަމަ އޭނަ ހިތަށް އެރީމަ ނުދައްކަންވީ. ހިތަށް އެރީމަ ދައްކަންވީ. އެގޮތަށް އޮންނަ ކަމެއް ނޫނޭ މީކީ. އޭގެ ރީޒަންއެއް އޮންނަން ޖެހޭނެ ކީއްވެގެންކަން މީނަ މި ކުލި ނުދެއްކި މިއޮތީ. އެހެން އެބަހުރި އިނގޭތޯ ބައެއް ފަރާތްތަކުން ސިޓީއާ އެކީގަ ފޮޓޯޔާ އެކީ އެޓޭޗްކޮށްފަ މިއޮތީއޭ ތިމަންނަގެ ޒޯން މިއަދުން ފެށިގެން މިހާތަނަކަށް މީނަ ތިމަންނައަކަށް މިތާ ޕާކެއް ނުކުރެވޭ. އެކަމަކުވެސް އަޅުގަނޑަށް މައުލޫމާތު ސީދާ ލިބިފައި އެއްފަރާތް އެބައުޅޭ. ހަމަ އޭނަ ބަރާބަރަށް ކުލި ދައްކައޭ އިނގޭތޯ. އެކަމު ފައިންނަށް އަރާފަ އެބަ ކުއްޔަށްވުރެން ބޮޑުވަރެއް. ދެން އަޅުގަނޑުމެން ދެންނެވި އަޅުގަނޑުމެންނަކަށް ސީދާ ތިޔަކަށް ގޮތްތަކެއް ނުނިންމޭނެ ތީ ރަސްމީކޮށް ކައުންސިލުން ގޮތެއް. އެ ހާލަތުގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. އަޅުގަނޑުގެ ވާހަކަ އިޝާރާތް ކުރީ އެ ހާލަތަށް. އެ ހާލަތުގަ އަޅުގަނޑުމެން އެންމެން ވެސް ގަބޫލު ކުރޭ އެ ނުޖެހޭނެކަން ދައްކާކަށް. އެހެންވީމަ އެއީ އަޅުގަނޑު ދެންނެވި ވާހަކަ. ޝުކުރިއްޔާ. އާދެ. އައިފާން. އައިފާން. ޝުކުރިއްޔާ މޭޔަރ. އަސްލު ދެން އަދިވެސް ހަމަ ނަހުލާއަށް ދެއްކި ވާހަކަޔާ އަޅުގަނޑު ބޭނުމެއް ނަހުލާއަށް މި ދައްކާ ވާހަކައިން އަސްލު އަޅުގަނޑުމެން މި ކުރަން އުޅޭ ކަންތައްތަކުން ތަންކޮޅެއް ބޮޑަށް އޮޅުން އަރާ ހީވަނީ. އަސްލު ނަހުލާ މި އަނެއް ކައުންސިލަރ ނަހުލާ ހަމަ ދެންމެ ދެއްކި ވާހަކަޔާ މިކަމާ ތަފާތުވާ ހާލަތްތަކެއް އެބަ އާދެ. ތަފާތުވާ ހާލަތްތަކަކީ މާރުކޭޓު ގޮޅިއެއްގަ މިސާލަކަށް ގަވާއިދާ ހިލާފަށް ލާރި ނުދައްކާ ހުރެއްޖެ އަޅުގަނޑުމެންނަށް ގޮސް އެތަން ބަންދު ކުރެވޭނެ. އެކަމަކު، ކާރު ޕާކިން ސްލޮޓެއްގަ ގޮއްސަ ވެހިކަލްއެއް އެހެން މީހެއްގެ ވެހިކަލްއެއް ޕާކް ކޮށްފަ އޮތީމަ އޭތި ނެގޭނެ ގޮތެއް އަޅުގަނޑުމެންގެ އަތަކުއެއް ނެތް. އެ ނަގަން އަޅުގަނޑުމެން މި އެދެންޖެހެނީ ފުލުހުންގެ އަރިހުން. އެދުނީމަ ފުލުހުން އެމީހުންނަށް ފުރަތަމަ ގުޅަނީ. ގުޅާފަވެސް އެމީހުން އޭތި ނުނަގައިފިއްޔާ އަދިވެސް ގުޅަނީ. އަދިވެސް ނުނަގައި މިގޮތަށް ގާތްގަނޑަކަށް ގޮސްދާނެ މަހެއް ވަރުވެސް އޭތި ނުނެގި. އެހެންވީމަ މިކަހަލަ ހާލަތްތަކާ މި އަޅުގަނޑުމެންނަށް މިކަން ނުކުރެވޭ، އަދި މިކަން ތަންފީޒު ނުކުރެވޭތީ އަޅުގަނޑު އަސްލު މި އެދުނީ މި ޖޫރިމަނާ ނާރާ ގޮތަށް ނިންމުމަށް. ނިންމާފަ ދެން މިސާލަކަށް އެކަމު ކުރިން އަރާފަ ހުރި ޖޫރިމަނާ ފައިސާ ދައްކަން އެބަ ޖެހޭ. އެހެންވީމަ އެ ފައިސާ ބަހާލަން. އެއީ މިހާރު އަޅުގަނޑު ހުށަހެޅި ގޮތަކީ. އަޅުގަނޑު ގަބޫލުކުރަން މިހާރު އަނެއް ސާފު ވެއްޖެ ކަމަށް މި އަޅުގަނޑުމެން މިކަމުގަ މިގޮތަށް މި ކޮމިޓީން ނިންމި ރީޒަން. ޝުކުރިއްޔާ. އާދެ. ހިޔާލު އެއްގޮތް ކުރޭތޯ ބަލާފަ ގޮތެއް، ބަހުސް ކުރުކޮށްލެވޭތޯ ބަލަމާ ހިނގާ. ސައިފް. ސައިފް ދެން ނަހުލާ. ސައިފް، ނަހުލާ، ރަމީޒް. ޝުކުރިއްޔާ. ކައުންސިލަރ އައިފާން އެ ފާހަގަކުރައްވަނީ ހަގީގަތުގަވެސް ދިމާވާ މައްސަލައެއްގެ ވާހަކަ. އެހެން ވެއްޖެ އެ މައްސަލައިން ހައްލު ހޯދަމާ ހިނގާށޭ އަޅުގަނޑުމެން. ކިހިނެއްތޯ އަޅުގަނޑުމެން އެއީ ޓޯ ވެހިކަލް ގެނެސްގެން މިތަނުގަ ސިޓީ ކައުންސިލްގެ ކެޕޭސިޓީ ބިލްޑްކޮށްގެން ކަމަށް ވިޔަސް، އަޅުގަނޑުމެން މި ފުރޮޅުގަ އަޅުވާ ބޮޑެތި، މަގުގަ ބަހައްޓާ ބޮޑެތި، ކާރުގަ އަޅުވާ ލޮކު އަޅުވައިގެން ކަމަށް ވިޔަސް، އަޅުގަނޑުމެން ހިނގާށޭ މިތަނުން އެކަމަށް ހައްލެއް ހޯދަން. އޭރުން ތި މައްސަލަ އަޅުގަނޑުމެން ނުޖެހޭ އެ އާމްދަނީގެ ވަސީލަތް ދޫކޮށްލާކަށް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެ އެންފޯސިން ކެޕޭސިޓީ މިތަނަށް ހޯދަމާ ހިނގާ. އަޅުގަނޑުމެން މިއުޅެނީ ޕާކްސް ޑިޕާޓްމަންޓް ވެސް ހެދޭތޯ ނޫންތޯ؟ މޭޔަރ ތި ވިސްނަވަނީ ލީގަލް ޑިޕާޓްމަންޓް ވެސް ހެދޭތޯ ނޫންތޯ މިތަނުގަ؟ މީ ސިޓީއަކަށް ބޭނުން ކަމެކޭ. ޓޯ ކުރުމާ، ވެހިކަލްތަކުގަ ތަޅުއެޅުވާ، މި ކުރާ ކަމެއް ހުރިހާ ސިޓީތަކެއްގަ ވެސް. މި ފުލުހުންނަށް އަޅުގަނޑުމެން ބަރޯސާވެގެން އެމީހުން ނުކޮށްދިނިއްޔާ، އެމީހުން ކޮށްދިނިއްޔާ ކޮށްދިން، ނުކޮށްދިނިއްޔާ ނުކޮށްދިން، އެ ހާލަތުގަ ތިބޭކަށް ނުޖެހޭ އަޅުގަނޑުމެންނެއް. އެހެންވީމަ އެ ކެޕޭސިޓީ އިންކްރީޒް ކުރަން ހިނގާ، މިތަނުގަ އެ ގާއިމް ކުރަން ހިނގާ. އޭރުން އަޅުގަނޑުމެންނަށް މި މައްސަލައަށް އަރައިގަނެވޭނެ. އަޅުގަނޑުމެންނަށް ހަމަ ރަނގަޅުވާނީ ވީހާވެސް އެހެން މީހުންނަށް ބަރޯސާވުން ކުޑަކުރިއްޔާ މި ބާވަތު ކަންތަކުގަ. އަދި އަމްދުން އަޅުގަނޑުމެންނަށް މިހުރި ޕްރެޝަރސްގެ އެބަ އިނގޭ އަޅުގަނޑުމެންނަށް އާމްދަނީ ލިބޭނެ ސްޓްރީމްސްއަށް މި އެޅެމުންދާ ހުރަސް. އެކި ގޮތްގޮތުން، އެކި މާނައިގަ، އެކި ދާއިރާތަކުން. އެހެން މިކަމަށް ކޮންމެހެން އަޅުގަނޑު ބަރޯސާވެގެން ތިބޭކަށް ނުޖެހޭ. އަޅުގަނޑު ހިތުން، އަޅުގަނޑު ވަރަށް އެދެން ކޮމިޓީގެ މުގައްރިރު އަރިހުން މި ޚިޔާލު އަޅުގަނޑުމެންނަށް އެއްގޮތް ކުރެވޭނެ ގޮތަކަށް މިކަން ގެންދަން. އެހެންވީމަ، ކިހިނެއްތޯއޭ ހުށައެޅުމެއް މީ ކިހިނެއްތޯއޭ ވާނީ؟ އަޅުގަނޑުމެންނަށް މިހާރު ތި އަރާފަހުރި ޖޫރިމަނާތައް ކޮންޓްރެކްޓުގެ މުއްދަތަށް ބަހާލައިގެން ދެއްކޭގޮތް ހަދަން. ދެން ކުރިއަށް އޮތް މިއަދުން ފެށިގެން ކުލި ނުދައްކާ 3 މަސް ދުވަސް ވާ މީހުންގެ މި އެގްރިމަންޓް ބާތިލް ކުރަން، އެގޮތަށް ނިންމަން އަޅުގަނޑުމެން މި ޖޫރިމަނާ މާފް ކުރުން ދޫކޮށްލަން. އަޅުގަނޑަކަށް ހަމަ އިނގޭ ތީގަ ނުއަންސަސް ތަފާތުތަކެއް އެބަހުރި. އަޅުގަނޑު ގަބޫލު ކުރަން މިސާލަކަށް މާރުކޭޓް ގޮޅިއަކާ މީގެ ތަފާތެއް. އެހެންވީމަ އެގޮތަށް ހުރި ކަންތައްތަކެއް ހުރިނަމަވެސް ބްލެންކެޓްކޮށް ދިވެހި ދައުލަތުގެ ހުރިހާ ސަރވިސްއެއް ޕްރޮވައިޑް ކޮށްދިނުމުގަ ވެސް ނަގާ އެއްޗެއް ޖޫރިމަނާއަކީ. މިއަދު އަޅުގަނޑުމެންނަށް އެ މާ ރިޑިކިއުލަސް ކޮންސެޕްޓަކަށް ވެގެން އެ ވާހަކަ ދެއްކުމުގެ ބޭނުމެއް ނެތް. އަޅުގަނޑު ހިތުން އެ ވާހަކަ މި ދެކެވެނީ އެންފޯސް ނުކުރެވޭތީވެ. އަޅުގަނޑުމެން ބުނާވަރެއް މީހުންނަށް ޑެލިވަރ ނުކޮށްދެވޭތީ. އެހެން އެކަމަށް ހިނގާ ހައްލު ހޯދަމާ. އެއީ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމެކޭ. ކިހިނެއްތޯ ފެނިވަޑައިގަންނަވަނީ؟ ޝުކުރިއްޔާ. އާދެ، މި ޓޯ ވެހިކަލް ކަންތަކަކީ ހަމަ ވަރަށް ބޮޑު ކަމެއް ދެއްތޯ. އަޅުގަނޑުމެން އަތުގަ އޮތް އެއްޗެއް އޮތް ހަލާކުވެފަ އެއްކޮށް ބޭނުން ނުކުރެވޭ. ދެން މިހާރު ހަމަ ވަރަށް މަސައްކަތްތަކެއް އެބަ ކުރެވޭ މި ޓޯ ވެހިކަލެއް ހޯދުމު ކަންތަކުގަ، އެކި ފަރާތްތަކާ އެބަ މަޝްވަރާ ކުރަން. ބަޖެޓު ތެރެއިން އަޅުގަނޑުމެންނަކަށް ލިބޭކަށް ނޯވޭ. ދެން ހަމަ މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. ދެން އުއްމީދު ކުރެވޭ އަޅުގަނޑުމެންނަށް އެކަން ވެސް ހަމަ އަލިމަގެއް ފެނިދާނެ ކަމަށް. ޓޯ ވެހިކަލެއް ލިބިއްޖިއްޔާ ހަމަ ވަރަށް ފަސޭހަ. ދެން އެއީ އަދި އުއްމީދެއްގެ ތެރޭގަ އޮތް ކަމެއް. ދެން އެކަން ހަމަޖެހުނީމަ ހަމަ ޔަގީނުންވެސް އަޅުގަނޑުމެންގެ އަމިއްލަ ކެޕޭސިޓީ ބިލްޑްވީ އެ ކަމުގަ ދެއްތޯ. އަޅުގަނޑުމެންގެ އަމިއްލަ ޓޯ ވެހިކަލެއް ލިބޭ ދުވަހަކުން. އެހެންވީމަ އެއަށް އެބަ މަސައްކަތްތަކެއް ކުރެވޭ އިނގޭތޯ. ދެން މިތަނުން އަޅުގަނޑުމެން ފާސްކުރިން ކުރިން ދުވަހެއްގަ ދެންމެ ތި ވިދާޅުވި ގޮތަށް މި ލޮކް އަޅުވަން، އެ ލޮކް އަޅުގަނޑުމެން ގަންނަން ނޫނިއްޔާ ބަޖެޓު ހޯދައިގެން ގަތުމަށް ވެސް. އެހެންނަމަވެސް އަދި އަޅުގަނޑުމެން އަތުގަ އެ އާމްދަނީ އެހާ ވަރަށް ނެތި ދެއްތޯ އަޅުގަނޑުމެން އެކަން ކުރަން. އެހެންވީމަ ތި ދެ ނިންމުން ވެސް އޮތީ ނިންމިފައި. ޓޯ ވެހިކަލް ހޯދުމުގެ ހަމަ މަސައްކަތްތައް ވަރަށް އެޑްވާންސްކޮށް ކުރިއަށް ދޭ އެބަ. އެކަމަކު އިސް ކުރެވޭނެ ކަމަށް އިރާދަކުރެއްވިއްޔާ. އެކަމަކު އަދި ނުވަނީ. ދެން މި ލޮކްތައް ވެސް އަޅުގަނޑުމެންނަށް އަދި ހޯދޭވަރު ނުވަނީ ދެއްތޯ. އެހެންވީމަ އެކަން ގޮސް އޮތް ހިސާބަކީ އެއީ. އާދެ، ނަހުލާ. އާދެ، އަޅުގަނޑު ހަމަ ވަރަށް ކުރުކޮށް މި ދަންނަވާނަން އިނގޭތޯ މި ވަގުތު ސަލާމަތް ކުރުމުގެ ގޮތުން. މި ޖޫރިމަނާ މި ނާރާ ގޮތަށް އަޅުގަނޑުމެން މި އެގޮތަށް އެކަހަލަ ނިންމުމެއް މި ނުނިންމަމާ ހިންގަވާށޭ އަޅުގަނޑުމެން. އިނގޭތޯ ޖޫރިމަނާ ނާރާ ގޮތަށް. މިހާރު ކަމެއް ދިމާވެގެން މި ސިޓީ ކައުންސިލުން ކުރަންޖެހޭ ކަމެއް ނުކުރެވިގެން ނޫނީ ސިޓީ ކައުންސިލުގެ ދައުރެއް އޮވެގެން މި ވެފަ ހުރި ކަންތައްތަކުގަ މި ޖޫރިމަނާއެއް ނުނެގޭނެ އަޅުގަނޑު ގަބޫލު ކުރަން. އިނގޭތޯ އެގޮތަށް އެކަން ގެންދަވަމާ ހިންގަވާށޭ. މި އަނެއް މި އެމީހުން ހަމަ މި ސްލޮޓްތައް ނަންގަވާފަ ތިބި މީހުން ކުލި ނުދައްކައިގެން މި ޖޫރިމަނާ ނޭރޭ ގޮތަށް، އެ ނާރާ ގޮތަށް، އެ ޖޫރިމަނާ ނުނަގާ ގޮތަށް އެކަހަލަ ނިންމުން އަޅުގަނޑުމެން ނިންމީމަ އަޅުގަނޑަކަށް ނުފެނޭ އެއީ ރަނގަޅު ގޮތެއް ކަމަކަށް. އިނގޭތޯ މި ޖޫރިމަނާއަކީ މި ދައްކަން އޮންނަ ގޮތަށް ކުލި ނުދެއްކީމަ ނަގަން ޖެހޭ އެއްޗެއް. އެހެންވީމަ ޖޫރިމަނާ ނާރާ ގޮތަށް އެކަހަލަ ޖެނެރަލް ނިންމުމެއް ނިންމާކަށް އަޅުގަނޑު ތާއީދެއް ނުކުރަމޭ މި ދެންނެވީ. އެކަމު ކައުންސިލްގެ މި އިހުމާލެއް އޮވެގެން ކަމެއް އޮވެގެން ބަޔަކަށް މިކަން ނުކުރެވިގެން އުޅޭ ހާލަތެއްގަ ޖޫރިމަނާއެއް ނުނެގޭނެ އަޅުގަނޑު ގަބޫލު ކުރަން. އެކަމަކު ޖެނެރަލް ނިންމުމެއް އެއްވެސް މީހަކަށް ޖޫރިމަނާ ދެން ނުނެގޭނެ ގޮތަށް އެކަހަލަ ނިންމުމެއް ނިންމާކަށް ތާއީދު ނުކުރެވޭ ވާހަކަ މި ދެންނެވީ. ޝުކުރިއްޔާ. އާދެ، އެހެންވީމަ ރަމީޒް. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑުވެސް އައިފާންގެ ވާހަކަފުޅަށް ތާއީދު، ސުޖާ ދެއްކެވި ވާހަކަފުޅަށް ވެސް ވަރަށް ތާއީދު. މިހާރު މި ޕާކިން ޒޯންގަ ޕާކު ނުކުރެވޭ ބޭފުޅުން ޖޫރިމަނާ ދައްކަން ޖެހޭނެ ކަމަކަށް އަޅުގަނޑުވެސް ގަބޫލެއް ނުކުރަން. އެހެންވީމަ އަޅުގަނޑު މި ހުށަހަޅަނީ ޕާކިން ޒޯންގަ މިއަދާ ހަމަޔަށް ވެސް ޕާކު ނުކުރެވޭ މީހުންގެ ޖޫރިމަނާ ނުކުރެވޭނެ ކަމަށާ، ދެން އެގްރިމެންޓުގަ މި ސޮއި ނުކޮށް ތިބި މީހުން 6 މަސް، 8 މަސް ނުވަތަ 1 އަހަރު ވަންދެން އެގްރިމެންޓުގަ ސޮއި ނުކޮށް އެތާ ޕާކުކުރާ މީހުން ވެސް އެބަ އުޅޭ. އެބޭފުޅުންގެ އެގްރިމެންޓު ބާތިލް ކުރުމަށާ، އަދި އެގްރިމެންޓުގަ ސޮއި ކޮށްފަ ލާރި ނުދައްކާ މީހުން ވެސް އެބަ އުޅޭ. އެބޭފުޅުންނަށް ވެސް 5 މަސްވަރު ދީފަ އެބޭފުޅުންނަށް އެގްރިމެންޓު ބާތިލް، އޯކޭ، 3 މަސް ދުވަސް ދީފަ އެބޭފުޅުންގެ އެގްރިމެންޓް ބާތިލް ކުރަން އަޅުގަނޑު ހުށަހަޅާނަން. އަޅުގަނޑަކަށް ސާފެއް ނުވި ފުރަތަމަ ވިދާޅުވި ވާހަކަފުޅު. މި އަޅުގަނޑު މި ބަލަނީ ހިޔާލު އެއްގޮތް ކުރެވޭތޯ. މި އެގްރިމެންޓުގަ ބާކީ މިހާރު ޖޫރިމަނާ އަރާފަ އެބަ ތިބި ވަރަށް ގިނަ މީހުން. އެހެންވީމަ އެމީހުންގެ ޖޫރިމަނާ އެގްރިމެންޓުގެ ބާކީ އޮތް މުއްދަތަށް ބަހާލައިގެން ޖޫރިމަނާ ދެއްކުން އެއްކަންތައް. މިއަދުން ފެށިގެން ކުރިއަށް އޮތް ތަނަށް 3 މަސް ވަންދެން ކުލި ނުދައްކައިފި ނަމަ، އެގްރިމެންޓް ބާތިލް ކުރުން ދެ ކަންތައް. ދެން މި އިތުރަށް ޖޫރިމަނާ އެރުމު ކަންތަކުގަ ތަންމިނުން ހިޔާލު އެއްގޮތް ނުކުރެވިގެން. އިތުރަށް ޖޫރިމަނާ އެރުމު ކަންތަކުގަ އެންމެން ހިޔާލު އެއްގޮތް ކުރެވިދާނެ ހުށަހެޅުމެއް ތީގަ އެބައޮތްތޯއޭ؟ ކޮންމެ ގޮތެއް ޖޫރިމަނާ ބްލެންކެޓްލީ މާފް ކުރުމާ މެދު ނޫނީ ނާރާ ގޮތް ހެދުން މީ އެއްބަސް ނުވެވޭ ކަމެއް ގޮތަށް މި އޮތީ. ޖޫރިމަނާގަ އެބައުޅޭ ދެ ކެޓަގަރީއެއް މޭޔަރ. މިހާރު އެއްގޮތަކަށްވެސް ޕާކިން ޒޯން ހުރެ ޕާކު ނުކުރެވޭ މީހުންގެ އެއީ އެއް ކެޓަގަރީ. ނުދޭ ހިދުމަތްތަކަށް ޖޫރިމަނާއެއް ނުނެގޭނެ. އޭތި އަޅުން މި ހުށަހަޅަނީ އެޔަކަށް ޖޫރިމަނާއެއް ނުނެގޭނެ. އެއީ އެކަތި. ދެން އިން އެއްޗަކީ ޕާކު ކޮށްފަ އެމީހުންގެ އިހުމާލުން ޖޫރިމަނާ ނުދައްކާ މީހުން އެމީހުންނަށް ބަހާލުން އޯކޭ. ދެން މި އަޅުގަނޑު ހުށަހެޅި އެއްޗަކީ މި އެގްރިމެންޓު ހަދާފަ، އެގްރިމެންޓަށް ގުޅާ ގުޅާ ވެސް ސޮއެނުކޮށް، ސޮއެކުރަން ނައިސް ޕާކް ކުރާ މީހުން އެބައުޅޭ. އޭގެސް އެބައުޅޭ 100އަށްވުރެ ގިނަ މީހުން އަޅުގަނޑަށް މި މައުލޫމާތު ލިބިފަ އޮތީ. އެބޭފުޅުންގެ އެއްޗިހި ހަމަ ވަގުތުން ކެންސަލް ކުރަންވީ އެ 3 މަސް ދުވަސް ދީފަ. ދެން އިން ކެޓަގަރީއަކީ އެގްރިމެންޓުގަ ސޮއެކޮށްފަ ލާރި ނުދައްކާ ޕާކް ކުރާ މީހުން އެބައުޅޭ. މި ހަތަރު. އަޅުގަނޑު އެދެނީ ތި މައުލޫމާތުތައް ފަހުން ގެނެސްދެއްވަން މިތަނަށް އިނގޭތޯ އިސްމާއިލް. އެއީ ތި އިތުރު ވާހަކަތަކެއް ފަހު ވަގުތު ތި އަންނަނީ. އެހެންވީމަ އަޅުގަނޑު އެދެނީ އެ މައުލޫމާތުތައް އަޅުގަނޑުމެންނަށް މިތަނަށް ގެނެސްގެނޭ އެއަށް ގޮތެއް ނިންމޭނީ. އަޅުގަނޑުމެން މުޅި ބަހުސް މި ކުރިޔަށް މި ދިޔައީ ޖޫރިމަނާގެ ޕޮއިންޓަކަށް، ތިން ޕޮއިންޓަކަށް ތިރި ކުރެވިފަ ވަނީ މިހާރު. އޭގެ ތެރެއިން ދެ ޕޮއިންޓަކަށް އެއްބަސްވެވޭ. އެންމެ ޕޮއިންޓެއްގެ މުޅިން އެއްބަސް. އެހެން ފަހުން ތި އަންނަނީ އެހެން ތިކަންކަން އެހެން ދުވަހަކަށް ގެނެސްދެއްވާނެ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު މިހާރު ހަމަ އެއާ އެއްގޮތްކޮށްލަން މި ބޭނުންވަނީ ހަމައެކަނި މި އިތުރަށް ޖޫރިމަނާ އެރުން ވާހަކަ އެކަނި. ދެން އޭގަ ވެސް އެބަ ވާހަކަ ދެކެވޭ މި ކައުންސިލްގެ ފަރާތުން ނޫނިޔާ ކައުންސިލަށް އެފަރާތަށް ދީފަވާ ސްލޮޓުގަ މި އެފަރާތުގެ ވެހިކަލް ނުބޭއްވޭ ހާލަތު، އެއީ އެހެން ފަރާތެއްގެ ވެހިކަލް އެތާ އޮވެގެން، އެ ވެހިކަލް އެތަނުން ނުނެގިގެން، އެހެންވާ ހާލަތުގަ ޖޫރިމަނާ މި ކުރިއަށް އޮތްތަނުގަ އަރާނީތޯ ނޫންތޯ، އެއަށް ގޮތެއް ނިންމާލައްވާފަ ކުރިއަށް ދަމާ. އެހެން އައިފާން އެދިފައި، އައިފާން އެއްޗެއް ވިދާޅުވެފަ ދެން ސައިފް. މޭޔަރ ފުރުސަތެއް. އާދެ، އައިފާން އެއްޗެއް ވިދާޅުވެފަ ދެން ޑެޕިއުޓީސް ދޭނަން އަދި. އިނގޭތޯ އައިފާން. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، އަޅުގަނޑު އަނެއް މި އަސްލު ފުރުސަތުގެ ބޭނުން މި ހިފީ މިހާރު އަނެއް މީގެ ކުރިން އަނެއް ކައުންސިލަރ ރަމީޒު އަނެއް ދައްކަވާ ވާހަކަފުޅު. އަސްލު މި އަޅުމެން މި ކޮމިޓީއަށް މި ހަމައެކަނި ހުށަހަޅަނީ އަޅުމެންނަށް އެކަ މި މާލީ ބުރައެއް އުފުލަން ޖެހޭ ކަހަލަ ކަންތައްތައް ގޮތުގަ އަޅުމެންނަށް ފެންނަ ކަންތައްތައް އެކަނި. އެހެންމަ މިހާރު އަނެއް ތި ދެއްކެވި ގިނަ ވާހަކަތަކަކީ އަޅުމެން ކޮމިޓީން އަޅުމެން އޭގެ ގޮތް ނިންމާ ކޮމިޓީން އެކަން އަޅުމެންނަށް ކުރިއަށް ގެންދެވޭނެ ކަންތައްތައް ކަމުގަ އަޅުމެންނަށް ބެލެވޭތީ އަޅުމެން ކޮމިޓީން ވާނީ އެކަންކަން ނިންމާފަ. މިހާރު ޕާކިން އަނެއް އެގްރިމެންޓްގަ ސޮއި ނުކޮށް ތިބި ފަރާތްތަކުގެ އެގްރިމެންޓްތައް ބާތިލް ކުރުމާ، އަނެއް މިކަހަ އަނެއް އެގްރިމެންޓްތައް އާކޮށްދިނުމަށް، ގަވާއިދުން ފީ ދައްކާ މީހުންގެ އެގްރިމެންޓްތައް އާކޮށްދިނުމަށް، މިކަންކަން އަޅުމެން ވާނެ ކޮމިޓީން ނިންމާ އޭތި އަޅުމެން މިހާރު އަނެއް ކުރިއަށް ގެންދަން އަނެއް އަޅުމެން އިންނާނެ ޕާސްކޮށްފަ. ދެން އޭގެ އިތުރުން ދެން މިހާރު އަސްލު މި ޖޫރިމަނާ ނާރާ ގޮތަށް އަސްލު ހަގީގަތުގަ އަޅުގަނޑު އެންމެ ބޮޑަށް ދެބަސް، އަޅުގަނޑު އަރަން ނާރާ ގޮތަށް އަޅުގަނޑު ނިންމަން ބޭނުންވާ އެއް ސަބަބަކީ އަޅުގަނޑަށް އަސްލު މައްސަލައެއް ނެތޭ، އަޅުމެންނަށް އޯކޭއޭ ޖޫރިމަނާ އަރާ ގޮތަށް އޮތް ކަމުގަ ވިޔަސް. އެކަމަކު އެކަން އެ ވާން ޖެހޭނީ އަޅުގަނޑުމެންނަށް އެކަން ތަންފީޒު ކުރެވޭ ކަމުގަ ވަންޏާމު އެކަންޏެއް. އަޅުގަނޑުމެން ސިޓީ ކައުންސިލުން ނޫނީ ޓޯ ކުރެވޭ ހާލަތަށް ނޫނީ މިކަމުގަ އަނެއް އެ މައްސަލަ ދިމާވެގެން ހުށަހަޅާ ފަރާތަށް އެ ހައްލު ހޯދަދެވޭ ހިސާބަށް ދެވުނީމަ އަޅުގަނޑު މައްސަލައެއް ނެތޭ މިގޮތަށް ޖޫރިމަނާ އަރާ ގޮތަށް އަޅުމެންގެ ގަވާއިދު އަނެއްކާވެސް އިސްލާހު ކުރިއްޔާ. އެކަމަކު މިވަގުތު އަޅުގަނޑު މިހާރު ހާލަތު ހުރި ގޮތުން އަޅުގަނޑަށް ފެންނަނީ ހަމަ ޖޫރިމަނާ މި އަރާ ގޮތަށް އޮތް އޮތުން މީތި ވަގުތީ ގޮތުން ސަސްޕެންޑް ކުރަން. ސަސްޕެންޑް ކޮށްފަ އަޅުގަނޑުމެންނަށް މިއަށް ހައްލެއް ނެރެވުނީމަ، ޖޫރިމަނާ ހަމަ ފައިސާ ނުދައްކާ ފަރާތްތަކު، ހަމަ އެ މުއްދަތަށް ފައިސާ ނުދައްކާ ފަރާތްތަކަށް ޖޫރިމަނާ އަރާ ގޮތަށް ހެދުން އެއީ އަޅުގަނޑަށް ފެންނަ ގޮތެއް ކަމުގަ އަޅުގަނޑަށް ހަމަ ފެންނަނީ. ޝުކުރިއްޔާ. ސައިފް. ޝުކުރިއްޔާ. މި އަޅުގަނޑު ހިތަށް އަރަނީ ކިހިނެއް ބާއޭ އެސަރޓަން ކުރަނީ، ކަށަވަރު ކުރަނީ، އެމީހަކު އެހެރީ އެމީހެއްގެ ޕާކިންގ، މި ޕާކު ނުކުރެވޭ ހާލަތެއްގަ ނޫނީ ނުކުރެވޭ ހާލަތަކަށް ދާކަން ކާކުގެ ޒިންމާއެއްތޯ އެއީ؟ މިސާލަކަށް އަޅުގަނޑު ހިފާފަ އޮތް ޕާކިން ލޮޓެއް. އަޅުގަނޑު ގޮސް މި ބުނަނީ މި ރީނު އަރިހުގަ، ރީނު ގޮސް ޕާކް ކުރާށޭ އެތަނުގަ. ޕާކް ކޮށް އަހަރެން ނަގާނެ ފޮޓޯއެއް. ނަގާ ފޮނުވާނަމޭ ކައުންސިލަށް. ދެން އިރާދަކުރެއްވިއްޔާ އޭރުން މާފުވީއޭ އަޅުގަނޑަށް މި މަހުގެ ކުލި. އެހެން ނޫންތޯއޭ އަޅުގަނޑުމެންނަށް ވާން ފަށާނީ، ތި ލުއި ތިގޮތަށް ދޭން ފަށައިފިއްޔާ. އެހެނެއް ނޫން. ޖެނުއިން ކޭސްއެއްކަން އެސަރޓަން ކުރާނެ ސްޓޭންޑަޑެއް އޮންނަން ޖެހޭނެ. ކިތައްފަހަރު ކިތައް ދުވަހު އެތާނގަ ޕާކްކޮށްފަ އޮވެގެން އޭނަ ކޮން އެވިޑެންސެއް ގެނެސްގެންތޯ މިތަނަށް ޕްރޫވް ކޮށްދޭން ޖެހޭނެ. އެހެން ނޫނިއްޔާ އެއްވެސް މީހަކު ދައްކާނެ ކަމެއް ނެތްތަން. އެމީހެއްގެ މައިންބަފައިން ނޫނީ އެމީހެއްގެ ގާތްތިމާގެ މީހެއްގެ އެއްޗެއް ޕާކް ކުރުވާ ބަހައްޓާ ފޮޓޯ ނަގާ ފޮނުވީމަ އެއޮތީ ކުލި މާފުވެފައެއްނު. އެހެން އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ އިނގޭތޯ އެކަހަލަ ކަންތަކުގަ ކުރާއިރުގަ. ކޮލިފިކޭޝަނެއް އޮންނަން ޖެހޭނެ ކިހިނެއްތޯ ޕްރޫވް ކުރަނީ އޭނަ ޕާކު ނުކުރެވޭ ތަނެއްކަން. އަޅުގަނޑު ގަބޫލު ކުރާ ސުޖާ ހަމަ ރަނގަޅަށް އެ ފާހަގަކުރާ އަޅުގަނޑުގެ ކޮންސްޓިޓުއެންޓްސް އެބަ ފާހަގަކުރައްވައޭ. ތިމަންނާ ކުއްޔަށް ހިފާފަ އޮތް ތަނުގަ ނުބޭއްވިގެން އުޅޭ. އެކަމު ހުރިހާ ކޭސަސްއަކީ ޖެނުއިން ކޭސަސްއެއް ނޫން. އެހެންވީމަ ބްލެންކެޓްކޮށް ނުނިންމޭނެ. އަޅުގަނޑުމެން ޖެހޭނެ އެ ކޮލިފިކޭޝަނެއް ލާން. އޯނަސް އޮންނަން ޖެހޭނެ އެމީހުންގެ ފަޅީގަ. އެމީހުން ޕްރޫވް ކޮށްދޭން ޖެހޭނީ އެތާނގަ ޕާކު ނުކުރެވޭކަން. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަކަށް ގޮހެއް ވަކިވައްކަކޮށް ނުބެލޭނެ. އެ މައްސަލަ ދިމާވީމަ އެމީހުން އޮންނަން ޖެހޭނެ ފުލުހުގަ އެކަން ލޮޖްކޮށްފަ. ރިޕޯޓެއް ގޮތުގަ އެމީހުން އޮންނަން ޖެހޭނެ މިތަނުން ލިޔުމަށް އެކަމަށް ހުށަހަޅާ. މި ދަންނަވާ ކޮލިފިކޭޝަންސް އައުމަށް ފަހު އެސަރޓަން ކުރެވޭނީ އޭނައަކީ އެތާނގަ ޕާކު ނުކުރެވޭ ހާލަތެއްގަ އަޅުގަނޑުމެންގެ އިހުމާލުން އޮތް ކަމެއްކަން. އޭރުން އޮފް ކޯސް ޖޫރިމަނާއެއްވެސް މާފުވެސް ކުރެވޭނެ. ޖޫރިމަނާ ނަގައިގެން ވެސް ނުވާނެ، ކުލިވެސް ނަގައިގެން ނުވާނެ. އެހެން ނުވާނެ. ނުދޭ ޚިދުމަތަކަށް. އެއީ ހަމަ ޕްރިންސިޕަލް އުސޫލެއް ދިވެހިރާއްޖޭ ގާނޫނާ ގަވާއިދާ ގަބޫލު ކުރާ. ނުދޭ ޚިދުމަތަކަށް ލާރިއެއް ނުދައްކާނެ. އެއީ ހަމަ އެންމެ އާދައިގެ މީހާވެސް އިނގޭ އުސޫލެއް. އެހެންވީމަ، ބްލެންކެޓްކޮށް ކަމެއް ނިންމާ އިރުގަ މީގެން އަޅުގަނޑުމެންނަށް އަންނާނެ ޗެލެންޖަސްއާ މެދު ވިސްނަވަން ޖެހޭނެ. އަޅުގަނޑު ހިތުން ތިޔަ ލާރި ދައްކާނެ މީހަކު ނުވާނެ ތިގޮތަށް ބްލެންކެޓްކޮށް ނިންމަވައިފިއްޔަކާ. އެއީ އަޅުގަނޑު ކުޑަކުޑަ އިރުކޮޅަކު މިތާ އިނދެގެން ވިސްނާލީމަސް އޭގަ ހަދާނެ މަކަރު ފެންނައިރުގަ އެކަމަކު އުޅޭ މީހުން އަދި މާބޮޑަށް ރަނގަޅަށް އޭތި ނަގާގަންނާނެ. އަޅުގަނޑު ކާރު އެއްޗެހި ނުދުއްވާ މީހުންނަށް ވިސްނޭ މިހެން ވެގެން ހިނގައިދާނެކަން. އެހެންވީމަ ވިސްނަވައްޗޭ ކައުންސިލުން އަޅުގަނޑުމެންނަށް ލިބެން އޮތް ރެވެނިއު ސްޓްރީމެއްގެ ނަމުގަ އަޅުގަނޑުމެން ވަރަށް ރިލަކްޓަންޓްކޮށްވެސް ޕާކިން ސްޕޮޓްތަކެއް މާލެއިން ދޭން ހަގީގަތުގަ ނިންމީ. އެއީ އާމްދަނީއެއް ނެތް ލިބޭނެ ގޮތްތަކެއް. މި ގޮތެއް ވީމަ އަޅުގަނޑުމެން ނިންމީ. ދެން އެ އާމްދަނީ ފޯގޯކޮށްފަ ތި ހިދުމަތް ދިނުމުގެ ބޭނުމެއް ކޮބާތޯ؟ އެހެންވީމަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. ޝުކުރިއްޔާ. ޑެޕިއުޓީ އެއްޗެއް ވިދާޅުވެފަ އަޅުގަނޑު، އާދެ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ހިތުން އަނެއް ސައިފުގެ ވާހަކައިގެ ސައިފް ފާހަގަކުރި އެއްވެސް އިރަކު ކައުންސިލަކުން އަދި މިތަނަށް އަނެއް އަޅުމެންގެ ކޮމިޓީގެ ފަރާތުން ވެސް ހުށަހަޅާފައެއް ނެތް އަނެއް ކުލި މާފު ކުރާ ވާހަކައެއް. އަޅުމެން މި ދައްކަނީ ޖޫރިމަނާ އަނެއް ވަކި ހިސާބަކަށް ވަންދެން ސަސްޕެންޑު ކުރާ ވާހަކަ. އަޅުމެން ޖޫރިމަނާ ސަސްޕެންޑު ކުރާ ވާހަކަ މި ދައްކާ ބޭނުމަކީ ހަގީގަތުގަ އަޅުމެންނަށް އެބަ އާދޭ ޝަކުވާ މިވަގުތުވެސް އަޅުމެންނަށް ޝަކުވާ އެބަ އާދޭ އަނެއް ޕާކިން ލޮޓުގަ އެހެން އެއްޗެއް ބާއްވައިގެން. ދެން ޕޮލިހުންނަށް އަޅުމެން ގުޅީމަކާ ޕޮލިހުންނަކަށް މިވަގުތު އެއްޗިސްތައް ނެގޭނެ ގޮތެއް ނެތީމަ، އެ ވާހަކަ އަޅުމެން މި ދައްކަނީ. އޭނަގެ ވެހިކަލް އެތާކަ ޕާކު ނުކުރޭ. އެކަމަކު އޭނަ ދައްކަންޖެހޭ ކުލި ބަރާބަރަށް ކައުންސިލަށް ދައްކަންޖެހޭ. އެކަމު އެ ނުދައްކައިގެން މިއަރާ ޖޫރިމަނާޔާ މި ހުރިހާ އެއްޗިއްސެއް އޭނޭ މި ހާލަތުތައް ކުރިމަތިވެފަ އިންދާ އިތުރަށް ޖޫރިމަނާ ނާރުވާ ހަމައެކަނި ކުއްލިއާ ހިސާބުން މީތި ނިންމާލެވޭނެ އުސޫލެއް މިވަގުތާ ހަމައިން ހިފަހައްޓަން އަސްލު ކައުންސިލަރ އައިފާން އެ ފާހަގަކުރެއްވި. އަޅުމެން މި ދައްކަނީ ކުދި ކައުންސިލަށް ނުލިބޭ ވާހަކައެއް ނޫން އެއްވެސް ވަރަކަށް. އެހެންވީމަ އެކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވީ މޭޔަރ. އާދެ، އަޅުގަނޑު މި ދަންނަވަންތޯ އެހެންވީމަ މި އަޅުގަނޑު ދެން ހުށަހެޅުމެއް ހުށައެޅޭނެ މި ޖޫރިމަނާ އިތުރަށް އެރުމުގެ ވާހަކަ. އެކަމަށް އެ އިތުރަށް އަރާނެ ގޮތް ނޫނީ ނާރާނެ ގޮތް ކަނޑައަޅާނެ މިންގަނޑެއް އެކުލަވާލާފަ. މި ކޮމިޓީން އަލުން ހަމަ މިއަންނަ ހަފްތާވެސް އެޖެންޑާ ކޮށްލަންވީނުތޯ އެ ޕޮއިންޓް. އޭރުން ދެން އެ މިންގަނޑަކާ އެއްގޮތަށް ދެން ބެލީމަ އިނގޭނެ މިތަނަށް ޖޫރިމަނާ ނާރާ ގޮތަށް ކަނޑައަޅާނީ. ކުރިއަށް އޮތް ތަނަށް. މި ދެންނެވީ މިހާރު އަރާފަހުރި ޖޫރިމަނާ ހަމަ މަސްތަކަށް ބަހާލާނެ. އެގްރިމެންޓުގެ ބާކީ މުއްދަތަށް މިހާރު އޮތް ޖޫރިމަނާ ބަހާލާނީއޭ. އަދި ކުރިއަށް އޮތް ތަނަށް 3 މަސް ވެއްޖިއްޔާ އެގްރިމެންޓް ބާތިލުވެސް ކުރާނީއޭ. އެކަމު ދެން އިތުރަށް ޖޫރިމަނާ އަރާނީ ކޮންތާކަށްތޯ ނާރާނީ ކޮންތާކަށްތޯ. އެ މިންގަނޑެއް ކަނޑައަޅާފަ ކޮމިޓީން އަލުން ގެނެސްދޭންވީ ނޫން ހެއްޔޭ؟ އާދެ ނާޒިމާ. ޝުކުރިއްޔާ މޭޔަރ. މިހާރު ވަރަށް ގިނަ ފަހަރަށް ފާހަގަކުރައްވަނީ މި މީހަކަށް ލިބިފަ އޮންނަ ޕާކިން ސްލޮޓެއްގަ އެހެން މީހަކު ޕާކް ކުރާ. ދެން އެ ޕާކް ކުރާ މީހާޔާ ދޭތެރޭގަ އެޅޭނެ ފިޔަވަޅެއް ނެތިގެން މިއުޅެނީ. އަޅުގަނޑުމެން ދެންމެ ކައުންސިލަރ ސުޖާވެސް ވަރަށް ގިނަ ފަހަރު ވާހަކަ ދެއްކެވިއިރުގަ ފާހަގަކުރައްވައިފި އަޅުގަނޑުމެން މި ކޮންސްޓެބިއުލަރީ ޕޮލިސްގެ ހިދުމަތް ހޯދާފަ މި މިލިއަނުން ލާރި ދޭ ވާހަކައާ އެއްޗެހި. ދެން މިތާގަ ގިނަ ކައުންސިލަރސް އަޅުގަނޑަށް އެއްކަލަ ފާހަގަވަނީ ކައިގެންނޭ ފުރާނީ ނުކައެއް ނުފުރާނަމޭ އެކަހަލަ ގޮތަކަށް މިއަދު މި ވާހަކަ ދައްކަނީ. އަޅުގަނޑުމެން މި ކޮންސްޓެބިއުލަރީ ޕޮލިސްގެ ފަރާތަކުންނެއްވެސް އެދިފަކާއެއް ނެތް މިކަހަލަ ހިދުމަތަކަށް. އިނގޭތޯ؟ އެބޭފުޅުންގެ ފަރާތުން އެދިފައި ހިދުމަތުގެ އެބޭފުޅުންނާއެކީގަ ސޮއިކުރެވިފައި އެމްއޯޔޫގެ ނޯވޭ ޕާކިން ސްލޮޓްގެ ކަންތަކެއް. ޓްރެފިކާ ބެހޭގޮތުން ހަމައެކަނި އޮންނަ ޕޮއިންޓަކީ ޓްރެފިކް ވޯޑްންސް އަޅުގަނޑުމެން މި ކައުންސިލުން އުފެއްދުމަށް ފަހު އެބޭފުޅުން ފާހަގަ ކުރައްވާ ކަންތައްތަކަށް މި ބޭފުޅުން އަނެއް ފިޔަވަޅު އަޅާ ގޮތަށް. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މިއޮތީ މި ޕާކިން ސްލޮޓްސް ދޫކުރިއިރު މިފަދަ ކަންތައްތަކަކަށް ނުވިސްނި. އެހެންވީމަ މިހާރުވެސް އަޅުގަނޑުމެން ކުރަންވީ ކަމަކީ ދެން ތި ވިދާޅުވީ ޕޮލިހުންނަށް އެކަން ކުރެވެން ނެތީއޭ. އެހެންކަމަށް ވާނަމަ އަޅުގަނޑުމެން އެހެންވީ މި ދަންނަވަނީ 1000 ޕާކިން ސްލޮޓް ދޫކޮށްފަ 500 ތަނުގަ ނުބައި އެއްޗެއް ޕާކް ކުރީމަ އެ ޓޯއެއް ނުކުރެވޭނެ. އެހެންވީމަ އެކަން އޮތް ގޮތެއް އަޅުގަނޑުމެންނަށް އެބަ އެނގެން ޖެހޭ، ހިދުމަތް ފުޅާ ކުރަން ޖެހޭނީ އެ ކެޕޭސިޓީއާ އެއްކޮށް. އެހެނެއް ނޫން މި ދަނީކީ. ހަމަ ލިބޭހާ ތާކުން ޕާކިން ސްލޮޓް ވިއްކަމުން ދާކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. އެހެންވީމަ މިހެން ދިމާވަނީ. އެކަން ފާހަގަކޮށްލީ. އާދެ، މި ސްޕެޝަލް ކޮންސިޑަރީ އަޅުގަނޑުމެން މި ސީދާ އެގްރިމެންޓުގަ އެހެން ސީދާ މި ސްލޮޓްތައް ވާހަކަ ނެތަސް ޕާކިންގެ ވާހަކަ އޮންނާތީ، އެބޭފުޅުން ހަމަ މި އަޅުގަނޑުމެން ރިކުއެސްޓް ކުރާ ވަރަކުން ނޫނީ މި އަޅުގަނޑުމެން ފަރާތުން ހަމަ އެދޭ ވަރަކުން ބައްލަވާ މި ސްލޮޓްތައް ހުންނަ ނުގަވާއިދުން ހުންނަ އެއްޗެހި ނެގޭތޯ. އެކަމު ހަމަ ވަރަށް އުނދަގޫ ކަމަކަށް އަދި ވެފަ އޮންނަނީ. އެބޭފުޅުންނަށް ވެސް ޓޯ ކުރުމުގެ ކެޕޭސިޓީގަ ދަތިކަމެއް ހުރޭ. އެހެންވީމަ މި އާދެ، އެހެންވީމަ އާދެ، އަޅުގަނޑުމެން މި ނިންމާލަން މި ޕޮއިންޓަށް ހިންގަވާ ދެއްތޯ ގޮތެއް ހަދަމާ. އާދެ. މި މޭޔަރ ދެންމެ ވިދާޅުވި ހުށަހެޅުން އަޅުގަނޑު ހަމަ ތާއީދު ކޮށްލަން ވެގެން އިނގޭތޯ. އޭރަށް ދެން އަޅުގަނޑަށް ހީވަނީ މި އަނެއް އަޅުގަނޑުމެންނަށް ހައްލެއް އައިހެން. އަޅުގަނޑު ވެސް ހަމަ ދަންނަވާލަން ބޭނުންވި ހަމަ އެއަށް ހަމަ ހައްލެކޭ އެއީ މި ކައުންސިލްގެ އިހުމާލުން އަންނަ ޖޫރިމަނާ އިނގޭތޯ. ކައުންސިލްގެ އިހުމާލުން އެއީތާ އަޅުގަނޑުމެން މި ދެއްކި ވާހަކަޔަކީ އަޅުގަނޑަށް ދީފަ އޮންނަ ޕާކިންއެއްގަ އެހެން ކާރެއް ބޭއްވީމަ އެ ލޮޖް ކުރެވޭނެ މެކޭނިޒަމެއް އިންނަން ޖެހޭނެ. ސްޓޭޓަށް ނުކުރެވޭ ކަމެއް ކިހިނެއް ލޯކަލް ކައުންސިލަކަށް ކުރެވޭނީ؟ އެއީ ނުކުރެވޭނެ ކަމެއް. އެހެންނަމަވެސް އާމްދަނީ އިތުރު ކުރުމަށް މި ކައުންސިލަށް އޮތް ވަސީލަތްތައް އޭގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފަން އެބަ ޖެހޭ. އެގޮތުން މި ޕާކިން ޒޯން ދޫކުރުމަށް ކައުންސިލަށް އާމްދަނީ އިތުރު ކުރުމަށް ކުރާކަން. އެ ލިބޭ އާމްދަނީ ކޮޅުވެސް ނުލިބިގެން މި އުޅެނީ. އެހެންވީމަ، އެ ހުރިހާ ކަމެއްގަ އަޅުގަނޑު ހިތުން މި ޖޫރިމަނާ މާފަށް އޮތް ހަމައެކަނި ސޮލިއުޝަންއަކީ އަޅުގަނޑު ހިތުން މި އެ ޕާކިން ޒޯން ދީފަ އިންނަ ފަރާތް ވާ އިހުމާލުން އޭނަ ދައްކަންޖެހޭ ޖޫރިމަނާއަކީ އަޅުގަނޑުމެންނަކަށް މާފު ކުރެވޭނެ އެއްޗެއް ނޫން. ކައުންސިލްގެ އިހުމާލުން އަރާ ޖޫރިމަނާއެއް އެއީ އަޅުގަނޑުމެންނަށް މާފު ކޮށްދެވޭނެ އެއްޗެއް. އެހެންނަމަވެސް މޭޔަރ ދެންމެ ތި ހުށަހެޅުއްވި ހުށަހެޅުން އަޅުގަނޑު ހިތުން ކޮމިޓީން ނިންމާފަ އަންނައިރު އަޅުގަނޑުމެންނަށް ދާއިމީ ހައްލެއް ލިބިގެން ދާނެ. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. އަޅުގަނޑު ވޯޓަށް ދާނެ ދެން. އިނގޭތޯ އަޅުގަނޑު ފެންނަނީ އޭރު ރަނގަޅުވާނެ. އެގްރިމަންޓުގަ މާފުކުރައްވާ. މި މިހާތަނަށް އަރާފައިވާ ޖޫރިމަނާ އެގްރިމަންޓުގެ ބާކީ އޮތް މުއްދަތަށް ބަހާލައިގެން ދެއްކުމަށާ، ކުރިއަށް އޮތް ތަނުގަ 3 މަސް ވަންދެން ކުލި ނުދައްކައިފިނަމަ އެ އެގްރިމަންޓް ބާތިލް ކުރުމަށާ، މި އިތުރަށް ޖޫރިމަނާ އެރުމުގަ ބަލާނެ މިންގަނޑެއް، މި ކައުންސިލްގެ އިހުމާލު އޭގަ ހިމެނޭކަން މި ޑިޓަމައިން ކުރުމަށްޓަކާ ބަލާނެ މިންގަނޑެއް، ކޮމިޓީން އެއީ މި ކަމާ ބެހޭ ކޮމިޓީ، އެލްބީޑީ ކޮމިޓީން ހައްދަވާފަ މި ގެނެސްދެއްވުމަށާ، ގެންނެވީމަ އެއާ އެއްގޮތަށް އަޅުގަނޑުމެން އެކަމަށް ގޮތެއް ނިމުމަށާ. މި ތިން ކަންތައް ހިމެނޭ ގޮތަށް ޖުމްލަކޮށް އަޅުގަނޑު ވޯޓަކަށް އަހާލަން. ތާއީދު ކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ތާއީދު މޭޔަރ. އާދެ، ޝުކުރިއްޔާ. ވަރަށް މަސައްކަތުން އިއްތިފާގުން އަޅުގަނޑުމެންގެ ވަރަށް ރަނގަޅު ޓީމް ވޯކިން އެއް. ޝުކުރިއްޔާ ފާސްވެއްޖެ. މިއަދުގެ އެޖެންޑާ އަޅުގަނޑު މި ހިސާބުން ދެން ތިބޭފުޅުންގެ އިއުތިރާޒު ނެތިއްޔާ ނިންމާލާނަން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް.